အားလုံးပဲမင်္ဂလာပါရှင်။ဒီ channel လေးကနေပြန်လည်ပြီးတော့မှကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့စာရေးသူမေချူသွေးရေးသားထားတဲ့မုံမြအောင်ချစ်ရသူဆိုတဲ့ဇလန်လေးရဲ့အစာဆုံးကိုတင်ဆက်လို့ပြေးမှာဖြစ်ပါရဲ့ရှင်။ဇလန်လေးမတင်ဆက်မီကျမရဲ့ channel လေးကိုလည်း like and subscribe လုပ်ထားပေးဖို့အားလုံးကိုတောင်းဆိုချင်ပါတယ်ရှင်။ကျေးဇူးတင်ပါတယ်ရှင်။တပြေအင်ရှောက်ကလေးကညနေနေဝင်ချိန်မှာရေခက်ဆင်းနေကြပြုံးမဲတဲ့တိုင်းနဲ့အပြိုလှဲ့လှဲ့လာသောကာလာသားများကြောင့်ကြွားပြင်းထန်းသောဆက်ကမင်္ဂလာကံမှာစွန်ညံတံများကညနေတိုင်းကြားနေရတယ်။ကိုရင်သားလားခမည်းမြထွေးကိုတကယ်မြေတာတဝင်နေရလား။အောင်ပုအမေကြောင့်တာလာကြွားပြင်းကိုခတ်သက်သက်ရှောင်းရင်ငါမင်းတို့ညားမှလားငါတကယ်မြထွေးကိုမြေတာရှိနေတာ။ဟုတ်ပါပြီဗျာကိုရင်သားလားကြီးသားရွာရဲ့ကုန်းတော်ကန်အလှပကေးကိုရှောင်းအောင်လိုက်ကျုပ်တို့ကတော့တခွက်တပလာအဝဆွဲဖို့စောင့်နေမယ်ခွေးဖို့စကားကြောင့်တာလခွေးဖို့ကကျေးလိုက်ပြီမင်းရတော့လေတောက်ဖို့စားဖို့ပဲကြည့်နေတော့တာပဲရွာပြင်ထန်းတော်ဆက်ကိုရောက်လေတော့တာလလက်ဘင်းမှာဆင်းနှောင်ထားသောမဖလာကိုအကြောင်းမဲ့ကင်လိုက်ပြီငါလိုတကြီးသားကမြတ်တွေးကိုလိုက်ဆရာမလိုပါဘူးကွာသူ့မေစီတော်တောင်ပြီးယူလိုက်တာနဲ့ကိစ္စကပြတ်တယ်ဒါဆိုလေမြန်မြန်လှုပ်ဗျာကျုပ်ပြင်တဲစိတ်မရှိခြင်းတော့ဘူးမင်းရလဲကွာကျော့ပရမများကျော့နကအခုရေတွင်သူအခုရေတီတောက်လို့ရမလားကွာခေါင်းတော်ဟုတ်ပါပြီကိုရင်တာလာကြီးရေရှားပြင်းရောက်တော့ဒီနေ့လူရှင်းနေတယ်ရေခတ်သူကျဲတဲ့အချိန်မို့မြားတွင်းနဲ့ထွေးလာတာရေကန်တွင်ရှိနေတယ်ထွေးလာရေခတ်ပြင်းမြဲမြဲရှားတဲ့ဝင်မင်းလုံးမဝင်အိမ်ပြန်မိုးချောက်နေမင်းလာပါပြီမြားတွင်းရေမြားတွင်းနဲ့ထွေးလာရေအိုးကိုစီရွက်ပြီးရှားတဲ့ကိုပြန်ဝင်မြားတွင်းလေးကိုလိုက်ပို့ပေးရမလားတာလာတတိသားဆိုသောဂုံဘုံကြောင့်မြောက်ဆော့ဆော့ဖြစ်နေသောတာလာကိုမြတ်တွေးလုံးဝတင်းမရပြီတာလာကိုတွေးလိုက်ရသည်နှင့်မြတ်တွေးရဲ့မျက်နှာတင်းမာသွားပြီတာလာနင်ကောင်မနှောက်ရတာကောင်းမယ်နေလန်းနေသွားနော်မြတ်တွေးရလဲကွာကိုရင်တာလာကိုစိန်ကားလိုက်တာတကယ်ပဲကိုရင်တာလာကမြတ်တွေးလေးကိုမြေတာတတ်ဝင်ချစ်မိနေလို့ပါဗျာတာလာရဲ့ရီးသက်သက်စကားများကမြတ်တွေးရဲ့မျက်နှာကိုတင်းမာစေတယ်တာလာနင်ကောင်နေတတိသားဆိုပြီးမှန်တက်မနေနဲ့နေတကြီးသားဖြစ်လို့နင့်ကိုပြန်ကြိုက်မဲ့မိမတွေထဲမှာငါဆိုတဲ့မိမမပါဘူးဖဲရှေရအရှင်းမပိတ်ရထားသောတာလာတို့အုပ်စုအားဖြတ်ကျော်၍ညာတွဲခက်သက်သက်ရာထဲသို့ဝင်လာခဲ့သည်ငါလိုတကြီးသားကိုစော်ကားတဲ့မိမငါเจ้าကိုသိမယ်တာလာစိတ်ထဲတင်ကျင်းဝါရင်တောက်တကက်ကက်ဖြင့်ကြံရိတ်ခဲ့ရတယ်မောင်ရင်ညာတွဲလေမောင်ကိုတွေ့ခြင်းလို့အရေးစွန်ပြီးထွက်လာခဲ့ရတာမောင်သိပါတယ်ညာတွဲရင်မောင်လည်းညာတွဲကိုတွေ့ခြင်းလို့เจ้าကနေခိုးထွက်လာရတာပါဖုံးသားတဲ့မောင်ချိန်လုံးစာမိမာနာရသိတဲ့ပုံနတ်တာတော်ညာတညာတလင်းပြင်းအားကောက်ရုံပုံပေးတွင်ချစ်သူတို့ရဲ့ကျင်းနှုံးနေသောပုံရဲတချို့ကိုဝိဆန္ဒလာမင်းကြီးကအသိမဲ့ပြုတ်နေတယ်ဟောညာထွေးရဲ့ချစ်သူကတခြားသူတော့မဟုတ်ကျော်ဦးဖုန်ကြီးကျောင်းနေနေထိုင်သောဖုန်ကြီးကျောင်းသားလေးငိမ့်မောင်မင်းမောင်တကယ်ချစ်လာရင်ချစ်သူရဲ့မေးပြားလေးကိုမော်ယူပြီးမေးလိုက်လေတော့ညာထွေးမောင်ကိုပြန်ပြလိုက်ပြီတကယ်ချစ်တာပေါ့မောင်ရင်တကယ်ချစ်ရင်မောင်နောက်ကိုလိုက်ခဲ့ပါလားမောင်ဘယ်ကိုသွားမှလဲ။ညာထွေးသိကျင်စဲကြောင့်မေးလိုက်ခြင်းပြီ။ငိမ့်မောင်တပြင်းကိုရှာရင်မောင်နဲ့ညာထွေးဘွားကအစင်တန်းချင်းကွာလုံးတော့ညာထွေးနဲ့ဝေးရမှာကြောက်လို့မောင်ညာထွေးကိုခိုးပြေးပြရစေကွင်။မောင်ရဲ့ခိုးပြေးစရာမလိုပါဘူး။မောင်မြို့ကိုတက်ပြီးအလုလုလီမောင်ပြန်လာတဲ့အခါညာထွေးကိုအမေ့စင်မှာလာတောင်းညာထွေးမောင်ကိုလက်ထပ်ပါမယ်။ပြီးတော့မောင်ပြန်လာမယ့်အချိန်ကိုလည်းညာထွေးကတစ္ဆာရှိရှိစောင့်နေပါမယ်မောင်ရင်။ညာထွေးတကယ်ပြောရနော်။မြိမ့်မောင်မျက်နာပြောင်းရှဲမှုကအတိုင်းစာမဲ့သွားပြီးပြောသားသောချစ်သူမောင်ရဲ့မျက်နာကိုမျှထွေးငေးကြည့်ရင်တကယ်ပါမောင်ရင်သိကျစ်တယ်မျှထွေးရင်မျှထွေးခန္ဓာကိုယ်လေးကိုတင်းတင်းကြပ်ကြပ်ပွေဖက်ရင်ဝိဆန္ဒလာမင်းကြီးကိုတဝါကြီးငေးမောကြည့်နေမိတယ်ထို့စဉ်တညမှာတော့မြိမ့်မောင်ရွာကနေထွက်လာပြီးရန်ကုန်ဆိုသောမြို့ပြကြီးမှာကြုံရကြပန်းအလုပ်ကိုလုပ်ရင်းရသမြငွေတွေကိုစုခဲ့တယ်မြိမ်မောင်ရဲ့ရည်ရွယ်ချက်ကချစ်ရသူလေးနဲ့အမြန်ဆုံးနှိစက်ရမည်။ကြားလာတဲ့ငွေများကိုရေတက်ရင်ချစ်ရသူနဲ့နှိစက်ရန်နေရက်တွေကိုလက်ချိုးရင်နေမိတယ်။မြိမ်မောင်ရင်မြိမ်မောင်အလုံးလုံးနေသည်ကကားဝက်လျှော့တစ်ခုမှာပင်ဆက်ပြင်းဆရာရဲ့ခေါ်တန်းကြောင့်မြိမ်မောင်အင်ဂျင်ဝိုင်းပေးနေသောလက်ကိုအဝင်းဖြင့်သုံးရင်ကားပေါ်ဒီအောက်မှထွက်လာခဲ့တယ်။ဆရာကျွန်တော်ကိုခေါ်တယ်ဆိုတာဝက်လျှော့ရုံပိုင်ရှင်ကိုမြဟန်ကမြိမ်မောင်ကိုတစ်ချက်လှမ်းကြည့်ရင်ဟုတ်တယ်မြိမ်မောင်တို့စီကားပုံမှန်လာပြနေကြဥတုံးမောင်ကိုသိတယ်မဟုတ်လားဟုတ်ကဲ့သိတယ်အေးအခုသူသမီးမြို့ပြင်မှာကားပြတ်နေလို့ပြောတယ်အဲ့ဒါမင်းသွားကြည့်ပေးလိုက်ပါဦးဟုတ်ကဲ့ကျွန်တော်ဘယ်လိုသွားရမလဲငါဆိုင်ငယ်ယူသွားလင်
Okay, dah sejauh itu orang mana? Kumnya hand kau sepiaro, ni mana sengai kau setuju kata la kelade? Mary, nari kau dijijipin, kapan dah layan mianai mili? Bapa wenjeng kau cilai dole, lupa deh sepiat pin, luka cawdur deh tu niari. Ni mana? Kau jitu baku ni bi amle. Anak tu dola do amu dama tata caw Mary le noyari. Lo, seno tata cano? Ni mana ya lekwa? Kau itu aku ni mlo hau. Mary nak aku duka lah duka lewu bi Mary elu mencau ni mire. Seno tom la ni no? Hai lule. Nak pasi ma susah sah topa lah do adan deku caw Mary wanda toyari. Kamu ada mengkali dia aku osupan najen ada makamu no? Caw caw su caw caw lulu caw. Mary asal ramai ala pulau ni do lule yau ka besau sau pi ni mangu cilabi. Mena bahasa lule, mena mendo. Kadua dua lude uye sekarang ni mangu pulau lagi. Jauh sura kau ngah tu lepas duka yau ni dago ni mici ni datang kata apa? Ah lude ni lucu nak. Ni mangu ah lule yau ka we yau thona de. Ni mangu le sau deng ku kaya nausau ni lule yau terbi doa de. Duka ma Mary atu anak aku cilaga. Jesus tu mana aku ye? Ni mau tu mahu tercecah cebi? Siapa le malu? Tanya Mia udah mau ya demi lah. Ho, ho bare. Eh, ngah Mia perlu lagi dek awak syukur dulu. Oh, okay. Ni mau le kau tercecah cebi Maria kau bawa masal sini. Nyatui. Kesang kini pownu ni dom nyatui anak do jualaga. Kalai tu kau thila bi? Jauli thila. Kau ini mahu dia muda dada, salam melati dengan maja, jauh dua pihon kau ini mahu go sebu lagi dah ini. Pelah sekarang jauh nyata pihon lagi. Kau ini mahu go maja game jalan maba. Ini mahu jalan raga nau, ni go ni meka talan ni pesan ni dah terdah only. Hau dah le hau bari, mahu go jaga ni terdah dah tolan ni bahsi kebi. Nyata si go salam melati dengan maja, pada kau masa dah melu kebi, terjadi dah talan gale. Nyatui engkau-kau cakap lah dari mana cangkang muda bi, amesi laga nabu nasalau ni dari mana, kalau kau ni baca ni bi, amikale kau yang dalan yang cipta baru bi, tu mah apa-apa yang nak cakap kalau ni senja sebi, nyatui semua lagi dah mau ye, bercium bercium dalam memeti ye mangu, masa dan dah ya dari mana, tu mah dan ni senja lalu kau bi, ayam ya, cakap mili bapa dah le toye, nyatui ye mungkin pihdu toye eka mili cemi. Jauh yang mian, mian apa yang sah pin? Mai, mian tuh mah cedut sih lah. Ba, apa pin lo le jauh? Mian tuh mah kau yang sih ni bi? Sih? Jauh yang em mian lo mian apa dah pin? Besar ahang dah pin dah yari. Ho, ho ye lah jauh. Ho ba jauh, jauh kan ni dah lo la le tadang ala jauh dia ni, jauh kan jauh lese ala. Amali pin apa ya? Jauh yang siapa kau pika pia dah lai mili? Pada suatu demi lemo lo lai kira, mager le bi? Amai ma, aku lor pengen cuma belum ni nak jaya amle no, tidak ada lagi. Nya tuh engkau tangan ni mido ni, mau logo lagi mido ka, tu mama kebi, aja alam lole bi mau pasal lo ya amle mau ye. Aku belum lomle nya tuh. Amai, ni mau ni ni decent di cakap cara bo, ngah tidak ada lagi ni nya tuh. Di bawah ka keliling awam bo, ni mau bermale nya tuh, ni ngau biasa. Amai ye ni na am nya tuh macam ye bi. Kanggo dah ngoli, macam bau ini dalan ni macam cuci do, tama ni baik kesal ema. Ami, ni aduh ni aku orang nak pi ame kau kau mido. Ngau sorang kau muda ni ni aduh, ni kanggo baca pi alam lembut itu, ni baik kau di dalam ni mampu pun, dan ni tercap ulama. Ngau biar terlalu lalu sama ini. Tahu so no, ami si maya kau ni aduh lekang ya do mida. Melalui sana ini cini dekuk ma, doaku kurang lom mida cakap mama le kau yang dalan ini. Tumasih nenek no, so ni wanai muda ka, paman biasa ambil. Kau yang dah lah. Nenek bayi nenek si saka, nak pergi dalam nenek bawa tayar laba le. Jauh lim nyatui, nyatui tapi engkau sayang. Nyatui senggol lama tak kena pun wenai nenek kan si asih le. Jauh lim nyatui, nyatui mah kau yang nyai mau nenek jalan sendiri le si nenek kau yang dah lah. Hi, dah lah kan mesti mesti ada sekap je ni dia tuai tunglu tayar le. Aduh, kau yang tak lain. Nyatui ni nih senggol, nyatui nih wentok wentok macam macam. Si ni nih macam jauh naik, nyatui nih si latar macam kisah ko, amisi mana ni lalu jauh barai. Tala, tama ni nih ko sayang.
ญาติเอ๋ยกูตาลามญาติเอ๋ยบอกญาติมาเลี้ยงเดียวหรือสาวสาวไปไหมยิ่งมองเปลี่ยนลายญาติเอ๋ยกูตาลากว่าเช่นมีญาติมาเลี้ยงเดียวหรือลัทธิบ้าไหมถ้าเป็นแม่ญาติมาเลี้ยงเดียวหรือกูตาลาสาวสาวไปมาบ้านญาติเอ๋ยเจสุติมาเลยกูเห็นตาลายกูเห็นตาลาดีญาติเอ๋ยแต่กูยินเดียวตัวเองอากูเกียดีกูมีดูการตีมาเลยญาติเอ๋ยฉันเนี่ยติดข้ากูกักไว้เป็นเกเรกูเห็นตาลาเดียวแต่สู้เราไม่เชื่อวิ ญาติเอ๋ยฉันเนี่ยติดข้ากูกักไว้เป็นเกเรกูเห็นตาลาเดียวแต่สู้เราไม่เชื่อวิญาติเอ๋ยมีมาบ้างไหมนั่นล่ะลูกเรียนปุ่นที่กาเตสองเกเรกันจะมาเอ๋ยลูกเอาเนี่ยกูลูกอาจิกาเนี่ยป้าจังขอรู้ตัวยาอะไรเส้นนี้แค่จ้าดอยิ่งมั้งมีจอมเปลี่ยนบุล่ะจอมเปลี่ยนบุล่ะหูไม่ละดอมยาเฮสกาจ้าตุ้มยาหน้ากูไม่เปลี่ยนเลยบีไม่เปลี่ยนมูจะติดตลงจอมเปลี่ยนเอาบุจะจอมเปลี่ยนหูเตสามสี่เดือนไม่มากูตัวเองจะตั้งมีเลยไ
ချင်းခြေလန်းတွေကရွာပြန်လမ်းမှာအတိတ်ပဲမဲ့လာခဲ့တယ်။ရွာဝင်အောင်မရောက်သေးပဲခြေရသူနဲ့တကြီးသားတာလာလက်ထပ်လိုက်ပြီဆိုတော့တရင်ကသူ့ရင်စုံကိုဆောင်ကန်လိုက်သလိုပင်သမကိုတင်းတင်းတဲထားမည်ဆိုတော့စိတ်တွေနဲ့ရုံးကန်ရှာပွဲခဲ့တဲ့များရှင်းနေပင်ရွာပင်သူမဝင်တော့ပဲလာရလန်းတိုင်းသာလှည့်ပြန်လာခဲ့တယ်။ရှင်ထဲမှာတော့မြတ်တွေးပေါ်နာကျင်မုန်တိချင်းများစွာပင်ရုပ်ပေါ်ပြန်ရောက်တော့စူဆောင်မိသမျှငွေတွေကိုအချင်းနီးလောက်ခါကားပေါ်ရုံသေးစားလေးကိုစားလုပ်ခဲ့ရအခုတော့ဆယ်နှစ်အတွင်းသူ့ဘဝအရာရာပြောင်းလဲခဲ့တယ်သူ့ရင်ထဲတွေမပြောင်းလဲသေးတာညတွေးပေါ်မုန်းတီးတော့စိတ်များပင်သားတယောက်ကိုလက်မှဆွဲလောကအလဲမိမသားတယောက်ရှက်တည်နေရသေးမှမလွယ်ကူလှပင်မိခင်ဖြစ်သူကလည်းမရှိတော့ပင်မို့ညတွေးဘဝအလုံးကိုခက်ခဲတယ်ပေါ့ကိုတန်းတာတော့နေနိုင်သူကနေစိတ်နဲ့တစ်ခါတလေတော့ရွှေကိုပြန်မလာခဲ့ပင်ရှက်ဆက်သည့်မောင်နေစိမ့်သည့်မောင်သမကိုပြန်လာပါမည်ဟုသောစကားတခုဖြင့်မျှော်လင့်ချက်တွေပေးခဲ့သူအခုတော့ပြန်မလာသေးမှနှင်းများစွာကြခဲ့ပြီမမေခေါ်တန်ကြောင့်လှည့်ကြည့်တော့တားလင်းငင်းချမ်းမောင်မင်းဟောတားပြန်လာပြီလားဟုတ်ကဲ့မမေအေးအေးရေချိုးနော်မမေထမင်းခူးထားလိုက်မယ်ဟုတ်ကဲ့မမေလိမ္မာလိုက်တဲ့တားလင်းမောင်ကိုပွားတားလေးကိုသာသမအချစ်ပုံနေရတယ်မောင်ရင်သားကိုမြင်တိုင်းမောင်ကိုတန်းတားရတဲ့စိတ်ကသူမတို့နေစဉ်အလုပ်တစ်ခုပင်ရွှေပြန်လန်းကငိမ့်မောင်တို့ပြောစရာတော့မကောင်းပင်ကျေးဇူးတော်ရှင်ရွှေဦးကျောင်းဆရာတော်ပြန်တော်မူသည်ဟုသောသတင်းတကားကြောင့်သာရွှေတို့ပြန်ခဲ့ရတယ်ငိမ့်မောင်စိတ်နဲ့လူမကပ်ပင်ဒီတစ်ခါရွှေပြန်လန်းကသူတယောက်တည်းတော့မဟုတ်ပင်မယ်ရီပါသူနဲ့အတူရွှေကိုအလဲလိုက်လာခြင်းပင်ဟာမြို့တည်းသားငါတို့တငယ်ချင်းငိမ့်မောင်ပြန်လာပြီဟင်ရွှေထိတ်ထန်တော်ဆက်အရာအောင်မိုးနဲ့တက်လို့တွေ့သား၍អော်ပြောလိုက်ခြင်းမင်းဘယ်ကမျိုးတည်းရမှာလဲကွာမင်းတို့တငယ်ချင်းညင်းမောင်ပါကွာမင်းဟာမိမတော်ရှာသွားပြီပေါ့ဘေးနားမှာမေရီယာတွေ့လိုက်ရဲ့ဆက်ပြပြပြောလိုက်သူကအောင်မိုးပင်ဟာမဟုတ်ပါဘူးဒါငါမိတ်ဆွေမင်းတို့ကလည်းကွာဘာတွေပြောနေကြမှန်းမသိဘူးအားနာလိုက်တာမေရီယေကျွန်တော်တငယ်ချင်းတွေကမသိလို့ပြောကြတာဟုတ်ဟုတ်ကဲ့ရပါတယ်ရှက်မျက်နှာဝဲဝဲဖြင့်ကောင်းကွန်သွားသောမေရီယာသူအားနာမိသည်ကအမှန်တောင်းမှန်ပါလေဗျာကျုပ်တို့ကတကယ်မသိလို့ပါဟုတ်ကဲ့ရှားပါလေဒါနဲ့မင်းတို့ကဘာမှတဲမှလဲညီမဘယ်မှတဲရမှန်းတော့မသိပါဘူးကွာဒီလိုဆိုလဲအိမ်လိုက်ခဲ့ကွာအေးကွာတက်လူကသူ့အိမ်ကိုခေါ်တဲ့ပြင်ညီမောင်နဲ့မယ်ရီလိုက်လာခဲ့ကြတယ်ဂျာဝဲလန်းကဟိုရင်ကတဲ့အသားရလျက်ညောင်ညောင်ပင်ရင်နဲ့ကိုကိုတန်းကတော့ဟိုရင်လိုမပြောင်းလဲသေးပင်စနစ်ခန့်ကြပင်မဲ့မပြောင်းလဲတော့ကိုကိုတန်းကတော့ဟိုရင်တိုင်းပင်ညနေဆောင်ရှေခတ်ချင်းထွေးလာနဲ့မြတ်ထွေးရေခတ်ဆင်းခဲ့ကြတယ်။မြတ်ထွေးကိုရင်ငင်းမောင်ပြန်ရောက်နေပြီပြောတယ်။အင်းမြတ်ထွေးရဲ့မျက်ဝန်းတွေကအတမပါလာပြီ။သမရှင်နဲ့ဘာတွေခန်းစားနေရလဲဆိုတာကိုထွေးလာကိုချင်းစာရေးရတယ်။မိမချော်လေးတယောက်လည်းပါလာတယ်ကြားတယ်။မဟုတ်မှလဲရောသူ့မိမများလား။ဟုတ်ချင်လဲဟုတ်မှာပေါ့ဘယ်သိနိုင်မလဲ။သူကရွာအနေထွက်သွားတာ10နှစ်တောင်ရှိခဲ့ပြီပဲ။မြတ်ထွေးတန်တွေကတုံရင်နေတယ်။သမရှင်နဲ့နာကျင်မှုကိုဘသူမှမသိနိုင်ပါဘူးလေစမန်တော်ချစ်တခုကိုရှာဖွေခဲ့တဲ့သူမသူမရဲ့ချစ်တွေစမန်ခဲ့သမျှမောင်ရဲ့ချစ်တွေကတော့အစစ်မှန်မဖြစ်ခဲ့လေတော့သူမဘဝခါပီးရင်ခါပင်အခုချိန်နဲ့အကျလဲသူမနဲ့သူ့ရဲ့ချင်းတွေကမိုးနဲ့မြေလိုကွာခြားလွန်နေပြီဟိုရင်ကဖုန်ကြီးကျောင်းသားလေးညီမရခုတော့လုပ်ငန်းရှင်တရေညီမအရာရာအလုံးကစိတ်နဲ့ရေလိုပင်မင်းလူလည်းမကြနဲ့ဖို့တုံးကလေးချင်းထွေပြေးကစားရမှာငိမ့်တန်းမောင်နဲ့ဖို့တုံးဆိုတော့ကလေးရံပြေးကြခြင်းမင်းငါပါလုံးလို့လေမင်းမသိကြအောင်စောင့်နေနဲ့မင်းပါလုံးလေငါသိတယ်နော်မင်းလူပါဝါတာအရှမ်းပဲလူပါဝါတော့ဘာဖြစ်လဲကွာမ
Papi leh hola, kek ku? Yang jema bodo alat depan thola cemi, ha? Mengau thole, thola papi leh. Mengang chole dale mesudah saya mengdana raga mabya balapu. Emily, tali? Bodo ame shaulaga tu da cemi, mau soma ta, lupa wala cila, ba? Yang jema bodo mungkin asusu yaya cemi. Juga musuh mata pihdo papi le, jom mereka musuh mata pihpi, dekula pihpi. Kami apa sahaja jom mereka sokap bangun masih bu. Emily, Emily, no, saya isan lagi dah. Oh jalan, musuh mata yang tengen tapi dah lari dong. Eh, dah, papi dah le. Yang tengen jauh laga tak ame lagi cemi. Di mana, Emily musuh mata le sokap ni ya. Di mana sahaja, cuma pada musuh mata kalau dekula pihpi ni pasi, sen cuma ubah bangun masih bu. ตัวสาวเต็มยันน่ากูไม่ไล่บินลืมไม่ใช่มุสุมาตามีกันงาตากูเลยเดินยังยังลุกตีเดงาเลยเปลี่ยนนี่ไล่ถ้าเช้าเสียกูไม่ใช่บูจะมาตามมาเองจะมาส่งมาเองเช่นคลิสยังเงี้ยมุจมีจูดีไม่เปลี่ยนเต็มบูเปลี่ยนแล้วแบบเปลี่ยนมุสุมาเองตัวสาวเต็มยันทวีตัวตาเพี้ยกับเปลี่ยนเปลี่ยนเปลี่ยนสิแล้วก็เช่นเพี้ยนนี่ลูกไปดูมีอะไรลูกยันทวีเงี้ยไม่เอาแต่เราอยากจีนไล่ดูยิ้มมองมีเฮ้ยมองลิ้นยิ้มมอง ฉันเจ็บยันหน้าตาเปลี่ยนตัวดีกับตัวสาวตาบินตัวเราไม่สาวตาจะนอนตัวไหนเปลี่ยนเสียชีวิตตัวสาวตาถอดตาเราไม่ช่วยไม่ด้วยหรอจ้าบีพี่ตัวน้องยันหน้าเช้าเช้าก็เงยจีนเดมีเดย์เจ้าอันเราจิ้มหนีไปเนี่ยมีแล้วเล่าเขาเชื่อเชื่อยังไม่เสียไม่จีก็ฉันก็เสียใจลงเนี่ยจะมาเอาแล้วเล่าเขาสกัดเปลี่ยนหนีไม่เชื่อเปลี่ยนเลยตัวเลยมุสุมาจะอยากเที่ยวมั้งก็งั้นเสียแต่บาลอยช่างตัวไหมเช่เช่ ขณะเดียวตัวเจ้าก็จะมีอะไรนักแข่งกับพี่กันเลยบินจะมาเอาเบียดเบียดอะไรเช่นพี่กูเช่นเบียดจีบ้าเช่นตาเส้นนี้เส้นมือชอบกูเปลี่ยนมาละเดี๋ยวสามสี่เดือนไม่มาเดียวเธอสายหนอตาบาดีเลยตัวเจ้าก็ทุกคนก็ต้องมาหนักแข่งในเดือนเสาร์ตรงคืนนี้จะมาเดือนสามสี่หัวละก็ยังมั้งเช่นยังก็ทดลองบินเอาไปจะมาไปลุกทุกคืนคันใจอะไรเช่นตีละเช่นตามยูจีตัวชอบแล้วเนี่ยตัวบินจะมาเอาเมียตัวละเลยมีพี่กูงับพี่ลำลงเนี่ยมีอะไรเงี้ย เมื่อเดือนสิงหาคมตอนนั้นเลือดแทบจะมาไม่พุ่งงานไม่ออกมองเนี่ยมีอะไรงี้งานเช่นนี้แต่ละก็ไม่ออกมองเนี่ยอยากทำยังไงก็ไม่ไหลบินเสียมองตลอดเสียงก็จะมาใส่มาหน้าผมอยากเล่นอะไรบ้างตัวมาสกัดโซนี่ตาโก้แล้วก็สวยบีตัวเสียมาทั้งหลายแกนี่ตัวมาเช่นนี้เรนน์น่าจีเจมยาสวาเพียงจะมาเช่นลูกเจ้าจ้าเสียมาจะมาเช่นลูกเจ้าจ้าเสียมาดูท่าอย่างขมุใส่กุ้งเสียบกุญย์มา จะมาเชิญลูกเจ้าเดียวเชื่อมาดูเท่าเนี่ยขโมยใส่กุ้งไม่ใช่บุกคนยังมั้งยาด้วยยิ้มยาด้วยเอ็งเนี่ยเวงเงยทวีหน่อยยิ่งเจ้าก็เห็นเช่นนี้ลูกเอ๊ะทวีล่ะเอ็งมองตัวตลาดแกบินไม่น่าจะชี้ที่เก่าตัวยามเองนี่แหละผมลำยาด้วยยาด้วยมีบ่มาทักกันแล้วก็ตัวลายบินแล้วตัวยากันเลย ดีใจลงสีดาเดสายน้อยแค่ยามาบ่เอ๋บ้าถ้าสมนัติฉันไหลแล้วตัวจะมีเอ๋บ้าทวีล่าเปลี่ยนตัวเราไม่ได้ลงเสียชีวิตเลยมีกูเสริมลงในมีเดตากาจังอาเปลี่ยนอะไรเส้นเดทไม่ใช่อ่ะตัวมากก็มีเงินเดียวในเพียงเส้นเดเพียงเส้นทายาแม่เผาหลังก็มั้งแมรี่โรดีเอาถ่านตลาดเปลี่ยนเราไหมก็มั้งเสียเราทราบนานแล้วพี่บีสุดเราแมรี่โรเบิร์ตเปลี่ยนจำเลยแมรี่ไม่เจ้าเนี่ยมั้งแมรี่ก็จะเชื่อจีบี แมรี่ก็เปลี่ยนใจในเวลาอามาในเปลี่ยนใจเนาะเปลี่ยนใจมีกูมั้งผมมาก็พิบิเดียวเทสุดเลยแมรี่เสียไม่ชอบเอ็มอ๋อใช่เลยกูว่าเราเกิดสาเหตุสิ่งเดียวมาเปลี่ยนเองมั้งแมรี่เปลี่ยนใจก็ต้องเงี้ยงเอาไล่พวกใครเลยไหมใช่ไหมเด็กกูมาเอาสิ่งเดียวเลยเอ็มอ๋อถ้าสมมติเปลี่ยนแมรี่เปลี่ยนมือด้วยสิ่งเดียวเลยเนาะเขาแค่กูมั้งยังมาแมรี่เอาเปลี่ยนใจสิ่งเดียวสักก็เปลี่ยนเลยจะเลิกไปกูทั้งหลายแค่ไรเด้สู้หน
ตัวเองเด็กกูล้วนมีเลยทุกอย่างนักข่าวก็ต้องยอมเปลี่ยนช่วงแรกบ้างกูตุ้ทลาเกลัยเดียวกูยังไงมั่งข้อด่านจ้าลูกจีไรเดียวมีทุยตาบินอ๋อตัวที่ลูเล็บเชื่อบาลาตัวเองเด็กกูล้วนมีเลยทุกอย่างนักข่าวก็ต้องยอมเปลี่ยนช่วงแรกบ้างกูตุ้ทลาเกลัยเดียวกูยังไงมั่งข้อด่านจ้าลูกจีไรเดียวกูเสียหน้าบิน สิ่งต่างๆจะยืนยันว่าเงินเก็บของเราก็สามารถให้ผู้คนมุ่งจ้องตัวฉันเองก็ลังเวนอ่ะเองก็มองออกมาเป็นสิ่งที่ต้องมีทุนในทุนลากูตัวละยานี้
ลาทายพี่กุญเงี้ยมาอาจารย์ยังเลยเต่าตัวตู่ตั้งนานเลยแต่เลยได้แล้วพันเนี่ยอาจารย์ยังเอ็งแค่ไหนประกาศลงเตือนเลยเด็กกูช่วยเนี่ยจังเงี้ยกับมูดีตู่จีเด็กกับยาเทียนยาวตายยานี่เฮ้ยยาดีผมมาคุยเงี้ยมาหนี้อยู่จีนี่เลยยาดีลุ้นละสักลูกกูอพยพมาแค่ไหนตู่พาดามยาลงบ้านลูกจีนะจีจีบอกอีตู่ลุ้นลู่อาจารย์กูพาสก้ามาไม่เบี้ยเจมูยาดีขับเบี้ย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 ไล่ไม่ได้ เจ้านายเลี้ยงยาด้วยพ่อเธอมาตู้ก็อภิปรายทบทวนเจ้านายบินตู้ก็ได้เช็คแก้บุตรลูกเช่นเลี้ยงมองเจมี่เดไม่ยิ้มยาเลยเช่นเด็กกูมาก็ประกาศเป็นเราเป็นนักลงนานในปีเสร็จเช็คแก้บ้านสิก็มีดาเช่นเด็กเนี่ยไม่แต่เนี่ยลูกเราอุ้งอุ้งยิ้มขาเปลี่ยวลายตีกาตู้มาด้วยเสียดบ่าวตะคุโรบินจะมาเชื่อมุมยาสิก็ยิ้มมองไม่ยิ้มไม่ยาด้วยลูกกับเพียงเชื่อชูบีตั้งนักข่าวตัวนี้สิจอดเรียกเจ้าตัวนี้ตัวตาเอ็งเปลี่ยนลากา เอ็งเชื่อมาขอดังกูจ้าเลยยารีตายไม่เอ็งเนี่ยมาตั้งงานเลี้ยนี่ขนาดโน้ตตาเฮ้ยไม่ตาพ่อมึงจังหวะเปลี่ยนละตาพ่อมึงก็ไม่เนี่ยตาสาวเฮ้ยมองเนี่ยเทไปเลยเถอะตาเจ้าเนี่ยเทท้าเลยไม่โน้ไม่ตาจ่ายตัวบุไลไม่ตาเปลี่ยนละมาทำไมซ้ำไม่โน้ไม่เนี่ยดูซ้ำเจน่ะตากูทำไมซ้ำเศร้าโน้ตากูเปลี่ยนละแกไม่ ตายยังไม่เปลี่ยนไหนเนาะมาเรื่องสกัดเจ้าเนี่ยทวีเปลี่ยนไหนบีเอ๊ะบ้าตายยังไม่มีสาวหนีบ้าไหมใส่ชาเลชาตัวตาเปลี่ยนมาแล้วไม่ใช่ไม่ทำไมไม่ทราบว่าเขาเปลี่ยนเขาแก่ไม่มีเอ็มมาเส้นตัวโตตายยังจะเปลี่ยนกูอยากรู้เองแค่ว่ามาแล้วจะกลับเปลี่ยนไหนดีตากาดีโลบ้าไปไม่เนี่ยเป็นตลาดเลยกิจสัตว์ตีเลิกกับสาวมาเรื่องเชิดตัวตาเจ้าที่ตาเลิกกูต้องมาเชื่อมอับเช่นนี้อะไร ยิ่งมองชอบเจ้าก็ชนิดนี้เลยชาวลากีดิเจ้าตัวเช่นเสียรอพยายามชี้รอตัวเลยเงี้ยเส้นเงินก็ถูกเจ้ามาจีบยังไงตัวตู่ด้วยชาวยาวตัวเจ้าอย่างวิ่งวิ่งสาวก็ตู่ตั้งไหนแต่เราเปลี่ยนไปยังนั้นตัวเจ้าพงศ์จีส่งแกไปปนิดตัวไปแกมีอาการเสียใจนิดสิแกเปียยิ่งลิ้นใจเลยสวยก็เลยไอ้ก็จะสาวเลยไปเลยไอ้เจ้าก็จะจีบบางสกันทารีคลิ้งไอ้ก็ตู่ด้วยลายยารีเงี้ยเจ้าเปลี่ยนอะไรไม่ละจีละ เขาเด็กกบียาจีข้ามยามแม่จะนอนยามลากันละไม่รู้มาเกลี่ยจะนอนยามลามาทำไมสาวกบียาจีอุปโลงตุสกาจังตบเจ้าบินไล่เล่ไล่เดือดตามีท่าเกจัยไอ้หมาไม่เหม่เศร้าในเลยไม่เอวมีเมียเจ้าเขาเกกบียาจีลิ้นเส้นใจกูคงไว้ลูดกูบอดเด่นเตียงอ่ะยิ่งเจ้าเปลี่ยนทว่าลากันบินพยายามวิบิวย์เจ้าเอาตัวเปลี่ยนเส้นลากันไล่เตียงกลางเลยเนียวนักบ้าเสียมาจ้าลายาดอดันจ้า ยิ่งเจ้าเล่จีเล่ดอยิ่งมองเพี้ยนเลยยิ่งมองเดียวยิ่งเจ้าเนี่ยมีนิจฉันใส่ในใจไหลบีมีอาเจ้าเห็นในใจได้จุดเดียวยิ่งมองสกัดเจ้ายิ่งเจ้าเนี่ยคงกูเป็นไหลบีจันโอ้ก้าอุ้งเส้นส่วนในเฮ้ยแม่จุดาอุ้งเส้นส่วนในพี่สิสุจันโอ้อดอดที่ชาวนาไม่ชอบฮะมีอะไรดีบีมีอาเจ้าก้าเห็นกูชอบได้จุดเอามีอาเจ้าเดือบเล่าดังเท้ากูพิลล์เลยตุสกัดเจ้ายิ่งเจ้าเล่ดีกูจะจีบบ้างสาวยิ่งอุ้งเล่สกัดดีกว่าลูซี่
ลูกเจ้าก็จะสาบไปบ้างยังจะสุดท้ายเขาเลยเบียวจังตัวตัวจะสาบไปมีอะไรดังเงี้ยงั้นสาบเลยไปยิ่งมาตัวเสียดีดอดาเพียงเดียวยังจะมาโก้นักแค่แม่ก็เบียวไล่เชื่อมีถ้าเป็นแม่ไม่มองจังก็ทั้งก็ไม่เชื่อมุสุมาตาสุดอ่ะยังใช่แม่ตีดาลุนี่โอ้เลยเบียวเจ้าก็ใจตัวเบียวแม่ก็ที่ใครมาเบียวเนี่ยแม่ก็ที่ใครเบียวละแม่ส่วนเจ้าก็ตัวก็มาที่ใครมาโมบุ สกาโซเน่ยี่มองก็ปูจีจีก็ยี่จันเลือดทะลักเกลี่ยยี่มองก็รอเลือดทะตัวตัวเคลียจอบยังโกจีบีอธิบายปะปะเปลี่ยนลายมีเลยยาทวีแต่บ้าขาปงไม่จริงนะปูโซมาโน่จงมันได้เปลี่ยนยูเซ่ตัวมือยี่บ้ามาอุ้มเลยอธิบายทุเรามาแล้วบ่าวทวีลายสิ่งนั้นไปด่าเราเวกเบนอ่ะยันเด็ดทวีลาเดอเอ็มมาโมเน่ตัวเจ้าเอ็มมามันได้เปลี่ยนด้วยจงเลือดเจ้าไหมตอนนี้กูยี่มองมีอุ้มเปลี่ยนเอาบูเดอาจจะอุบามาเหยาะกูเวบีชาเรม่าเอ็มวันเวมเปลี่
ไอ้ด่าตู้เหล่านี้จังเนี่ยมาไม่ใส่นะยาถุยเอ๋ยเอ๋ยสั้นๆสกัดจังถุยละยาถุยก็เตช่าใส่จีบียาถุยนี่ยิ่งยิ่งจ้าก็ยิ่งยิ่งมองตาสูรับเจ้าบุเชิงได้ไม่เท่นอนถุยละสกัดจังแล้วเท่าก็สกัดถ้าโดนเมียเป็นเลือดกูอ่ะได้เป็นแมงเงี้ยจีไม่เบี้ยวไปหรอมาปลาลูเล่ตีละถุยละอากูเชิงมาเต้าตู้ตาบ้าลูตัวเบี้ยวตัวเชิงมาละยาถุยยันน่ากูไม่ไล่บีเชิงมาไม่เข้าบุ
ตัวเองฉันน่ะจะว่ามุกมันมอลุสูบิจักกูเปล่าเนี่ยกูไม่เล่นเส้นสาวบ่อยสักการ์โซนี่ลูกเล่าสารลูกกูมีอะไรสักลูกเนี่ยมีดิตาเดียวกูที่เอที่เชื่อกันไปเขยิบมาอภิสุดตัวตัวกันลุยตัวมากูเป็นตัวมาสูยมีดิทุกอย่างยิ่งมากูตัวมาเป็นตัวข้ามาเพื่อนยอมมีมหัศบ้างยันนี่มุ่งเฉพาะที่ยิ่งจะอินทุกอย่างยอมละเดี๋ยวนี้อยากให้เอเชียเดินเข้าดูเข้าเปลี่ยนสาวเลยโอ้ไม่เพียงเดียว จอดเร็วไล่ตัวออกมาเชลันโดก้าจอดเร็วดูอุดีทลายกันดิแล้วมีอ่ะไม่เบียดเบียเอามาตัวมาเชลันเนี่ยตัวละสามีเฮ้จอดเท่ไม่จีบนะจอดตัวมีอะไรเนี่ยลงเนี่ยมีอยู่จีนายอมเชิดตัวยารีตาไม่ได้บาลงเนี่ยเลยไม่ไม่ไม่ยังจะไม่เก่งกูตัวละยาดอจะเสียเพียงตัวเล็กตรงอ่ะเชิดทางบงกูชาร์ลีดิเชิดทางบงกูมันนายมันเนี่ยทางอ่ะจอดเร็วเวลาตัวตาเพียดูจอยาดุยโดดตาเสียดีเพียงลายารี มาคนนี้นี่เอาไม่รู้มาคนนี้นี่เอาดีเราเดี๋ยวประตูก็ไขลุเลยไม่มาหรอกงานอะไรตัวมีอะไรดูเว้นไหนนี่นายเอาช่องแก่ลุลุนี่อะไรมีอะไรที่มาลาบีตัวมีอะไรลุนี่บอกเขาละยังจะมีเก่งเสียดูเท่ากันแล้วเอาชีลาบีตาหูใช้เช่นใช่ปะสุดยันสุดเส้นเส้นเสียบะไม่มีตาลีตาไม่มีเดียวเทปไม่มีหรอกไม่จริงเหรอปะตาเลตาไหนแต่เราเอาเขาเลยลุทาบะไม่มี ยังจะไม่เห็นมีเสียใจยังไม่ได้เงลี่ยมีเก่งกว่าจริงสักการ์ดโซนี่มีดิเนี่ยเพื่อนเนี่ยดีเราดีเราใครนี่ล่ะยังจะแก่ฮะตาพี่ตัวใหญ่จอบยังกูตัวมาใช่ยังเช่นนี้โซนี่ลายอะไรตัวมาบาดเจ็บมาเลยยังไม่มีอาสาเพียงตาโก้ใช้มีเด็กคนละกูเป็นตัวตาเรียบเช่นนี้มีดิตัวมาเชื่อเพียงเล็บเจ็บทันชะกันนี่อะไรงูชาลายมีดิยังจะไม่เก่งเพื่อนตัวกูน้องมันตั้งไปตาตาเจ้ามันมาเลยไม่มี ไม่ใช่เดี๋ยวเราเดี๋ยวตามเราดอบาบุตากรีไปบ้านเลยเนาะตาเจ้าเนาะไม่มีมังโกบ้านเองปีหลังที่มาที่นี่ตาทันลูกยาเรียบเสร็จนี่ไม่มีจุนเนาะเฮาเนี่ยนี่เดี๋ยวเลยเท่ากันเวสักกูโชกูยังจะเท่าไรไปไม่เงี้ยละเท่ากูเทไปเลยยาด้วยตาพี่ดูละเท่เทไปแล้วตัววันสักกูจะเลี้ยงกูเทไปเช่นนี้โซนี่ลายอะไรตายตากูจะเงินเดือนอ่ะตัวนี้จะพัฒนาอะไรดีไม่ใช่เสียงตาเดียวเยาะกูประตูก็สานาเป็นไหนเลย แค่เรียกว่ากูมาตามีเนี่ยเปล่าจะเอาช่องแค่เนี่ยอมเลยแล้วก็เรื่องส่วนใหญ่จะขโมยจะมาอยากรู้ตามีบัวกาจันทร์ยังจันทร์เลียบิ้งกูยังยิ้มมองมันน่าสะสมไอ้ยาโนโรทำไมจะสิ่งใส่ทำไมสามีเป็นเด็กเสียงฉลาดตอนนี้หนูจะยิ้มมองเปล่าเลยบิ้งมันนี่หนูบ้าละไทยเลยบิ้งมันไทยน่าบ้ากูยังยิ้มมองยิ้มหนูกูยังยิ้มมองสาวเป๊ะเบลสิ่งใส่ลาบูบีระเฮ้ยนี่หนู ยิ่งมองจะเป็นละจะดูใจยอมมาบ้าบุละแล้วไม่ไล่ตัวกันจะรู้บีฮะกูยังต้องรู้จักกันเลยต้องพัฒนาสาเจนสามสาเจนนี่ด้วยถูกไหมสักการ์โซนี่นี่หนูไปเบี้ยวใจกันเลยก็คงมองเด้งอ่ะฉันกูเชื่อกันเนี่ยเลือดตัวนี้ก็มาเลือดเชื่อตัวบีนี่มั้งยี่มีอะไรน่าท้ากูก็ท่านนี่หนูมีอะไรหนูก็เสื่อมเสียเนี่ยที่เนาะมีอะไรหนูก็เสื่อมเสียบุละอยากกันรู้เพียงนี้ตัวนี่หนูอยากจะเป็นเลยก็ ยิ่งมองจีบีอ๋อเสื่อมเสียเลยสุดยอดเลยนี่นุกุลแล้วแต่เจเน่ยิ่งมองยังจะกล่าวแต่ดูเปล่าเลยบีทำยากกว่าตู้มีทอลงเด้งกูเพิ่มเบียวบีน่าฟ้าเลยบ่กูเชื่อมามีอุทอลงเด้งอันยิ่งมามั่งหูด่าอีกว่างาจูซาจีเม่ยิ่งมองใส่เดรย์นี่นุกุลตาไปใส่ยังหูตัวดูดูกาไล่มองเบียวเฉลี่ยบีอยู่ดูดูปุ่มอ่ะฮู้ไปดูมีอะไรลูกยิ่งมองในจอลูจีบ้าละแล้วกูเอ็มบอเต้ ยิ่งมองบ่าวเองจ้าลูกจีบ้าเอ็มบอเต้เข้าใจรึอาจารย์ยี่หลี่ตอบบ่าวบ้ากี่สามยาเลยจ้าลูกจีอุปโยงอามีอัดเทรดูร้องเขาบ่าวที่อาเมาเนี่ยมองอ่ะมาบุมาตมีนี่ลูกผมยึดดาชินีลูน้าเผาตั้งยันเจลูบ้าโอ้มาเทมาเป็นจ้าเลยยาในสกาจ้าตอบบุมาเอ็มบอเต้ยาตุลูที่ยังกูมาน้าเท่าเนี่ยดอนี่ลูกเป็นเชมพูยาเลยเจ้านี่เนี่ยดอบ้ามันยิ่งเสียมชีบ่าวตมีตบบ่าวตียาเจ้าจังพี่อามาเม โอเคจะนอนยังเล่นในบ้านไหมถ้ายังกูมานี่นู่นเนี่ยยังมองยังวันเจนส่งมีดอยังมองเปล่าเลยไม่ได้ยาทุยยี่อะไรได้ไหมนี่รู้มาละก็เป็นสายแม่ลูกเดียวกูเองตุ้มยาละเธอกูทบีแม่บอกหูละตัวเจ้าหนี้เสียดกูเพี้ยงอะไรด้วยที่ได้เจี๊ยแม่บอกหูละยาทุยทุยละเธอตาเพี้ยสาวปากวันนี้ดีกูยาทุยก็ไม่ได้เจี๊ยจมพิวอีโอ้ตัวเชลูตัวเล็กเธอแบบจุกกับพ่อยามาเลยยี่ยังจะนอนไม่ได้หรอกละอีจุกกับพ่อ อภัยยินดีเอาลงเสียเนี่ยที่เขาเรียกว่าดีดังชัดดีใครไม่บอกเลยที่มาถึงละอภัยไม่ใช่หรอกงาตาบัวกับพ่อมาไม่เพียบุ่งชัดดีลงชาเลย
Tụi đợi phê xí mạp chết mẹ xuống yên. Châu bé phê, châu bé mẹ phê, nê bế mẹ yên. Nhi mà ngủ lọ phê đó mà nhìn nhàng, tụi đó sầu là bếu mỏng hông bưu. Nhà thuế khẳng thà cho cô thuế là ná lè đó lè, nhìn chân lì đợi thuế bê yào mẹ. Nhi mà, nhi mà, thuế chả tì đà bò. Thuế là xây thêm mà nhu lại mì đi. Cô yên nhi mà. Xóa phê thân đô xa thì nhìn mà nè thuế là chắc khá xa khá bếu nê chá đi. Chân lâu thì nè khó là bà bếu xa xí lô lè thuế là. A thu tập hiện nhà thuê này bắt đầu đi đi, bà biểu đi. Nhìn mà ông nhà anh ấy nghe khách hàng đòi đi, ta có thuê là cả miếng phe ở miếng lại đi. Nhìn cha mà ngà bắt đầu ta lo xin tiền lại coi nhìn mà, bắt đầu ta phe nhà mà lấy ta là ta bỏ. Thuê là biểu lại đi, mà hậu bù. Nhìn cha mà ngà xin em nhà thuê ở ta, bà biểu đi. Nhìn mà ông nhà ông này biểu chạy tòa nhà đó luôn, bây giờ này mua cả chỉ số liền, thuê là nhà ông đó có quỹ đầu bộ gì, hậu để coi nhìn mà. Châu đi cháu đi bếp bếp chênh nè đá chá bì, nhà thuê khả mẹ bếp nè sô lô ta. Thuê là xa gà xa rô gô bếp bì mà. À mẹ nô, cô yên ta là gà mẹ thuê ở xa gô ká quê rê nì nè, nhà thuê gô lật thơ kê ra. Nhà thuê gà lê ta là gô xin nè xa rê gô yên cháu gô, khuyên bếp bếp kê đi. Nhà thuê ở xa trê ở thuê ở ta là nè bí xa kê ra. Hả? À nhà gà phong lô nè chá mà, tê yê yê xa lén là tù gà mẹ thuê bì. Nê gà thân bia cháu nè bì, à cú thị xa đê tù mẹ nè dê bì. Thôi chẳng khá tất tờ bên sao lén là ghê đi, cho bên thân nó sắc cụ ở sao. Nhà thuế? Ý? À xí mà bây giờ lại tờ nhảy màu cho nhà thuế mẹ hôm nhà biểu chế tòa nhà đi. Xí, à xí à phê nó? Sư yên tờ mẹ hôm nhà phê tư cụ chẳng trí là tờ tờ mà cụ khá tên tên lê bụi phát thả lại đi. Ồ, xí mà lúc thả lê lúc chứ màu. Nhà thuế ở đây dâu lì tờ nhảy màu tên tên chế chế phát thả yên. Khá nà lì bàm nhà thuế yên, màu khá nà lì phát thả bia xí. Mà lúc chứ lúc, chứ màu lúc. Chị ở đây yên ở tại mẹ, lưu yông mà lưu yông gà. Đấy lệ cao mà, sát thảo yếu cháu thảo yếu cho thế gà. Tô mà xin đi đủ để đông lại yà đi. Nhìn màu trông thô chông gà nì tô tô mà cô lúc bê lại đô. Chàng gà nè tài nè đù, bà nà bà gà thù bù chánh sợ tòa yà đi. Lưu yông gà, ách chắc cũng mà xì bù. Tô chí yên thay đô khắc kè à bù biên thà. Sa gà sâu nì, nhà thuê tư gù đô tà mẹ ôm phiên chì gà lợt thờ tòa đi. Nhìn màu mà đô, bèo xe gà bèo xa gà. Bà xa hòn tà phiên, tô mà cho biên à nghỉ chì chè yê khê yà đi. Nhìn màu xì là nhìn màu. Xì đế biểu. Cô cho đến nụ bà kinh sản xì lù lê. Đã lù ở mê trọng cho đến tâm mạc của xa yên. Tất dì khó khăn lại lù ổ cụ. Là vì cô cho đến yên. Nhìn màu cho đến nụ khỏi yà cụ lại khẻ đi. Tất dì ảnh sao lì đồ. Tất dì chân nụ khó lê xu. Ê hông thế. Cho đến đi con thay đông khăn lại. Hát dạ chân nụ bà lông mì lù lê. Nhìn màu mẹ ổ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  Bịm nhà thuê lén lại còn mà sẽ khoe được xuống. Bia, họ tê bà bị bia. Tôi cảm có khả sẽ dùng mì đồ. À cứ mà tê bà bị mà ôn ấy, à biết lâu đâu à lâu bị. Cho đến thì các ông khó ta bị thay đổi khá lại. Ta khá đẹp mà mày nó. Chế lên một tay này thì mình lên một chuyện này. Khó chơi lại còn ngàn trang tìm mày, nó khá mà biết bụng nó. Học kể ta gì, là kể. Cho đến nó sẽ khỏi à nào cô nhảy màu đi học bà đó đi. Nhà thuê ấy, màu việc của là chị bảo ông có. Mẹ ở dưới xa lại thả. Tôi xây thế này, tôi mắc ở trên đá mì đồ. Cô phía cả ngôi áo rộng lộ dì áo rộng lộ phía này đi. Tên này là con ghê bí. Thầy đồng khá kênh ở đây trời. Chắc đó đi lấy tàu phía này là bù lạ bí. Thôi chẳng tất dì nà cô cháu lạ đó. Tất dì, chẳng nổ thầy đồng lúc bị bà đó lạ bí. Mì áo hay gó. Mì áo thầy đồng khá vụ tàu ngay ngay ngay. Ai đó ngay ngay bí mà thầy đồng lúc bị mê. Chắc xa lại đó mì áo thuy á. Đó khá lê phá mì bà đây. Tất dì anh thầy đồng khá kênh ở đây mà lê bà lá ngạp bó Đứa đứa giữa cả rệp bèo yên lãnh trên trang này tỏ nhìn màu ngô, ta chỉ gặp lãnh trị bình. Ê là mình biết này mình lý, mà rồi mình lưu gáo thế nào, à cô là mình khá lý tiêu của tất cả chồng lấy lại cầu mà sẽ khuế đạo của cô biết cô khen. Hả ta chỉ gặp lý, cho nó đẹp nhà thuê chồng bắt đầu tí lộ lý. Tí đạo này mà tí đạo này bèo mình nè, mình bây giờ cô bây mình là, ta mong mộng mình bây giờ cô ngã bây bí ẩm là bèo. Hả ta chỉ gặp. Nhân là chị sâu mê cả nhí đoán này tỏ nhìn màu ngô trị bình, càng khá dành như ta biến thuận là gây ra Nhìn màu mà đó, xa dễ ra mà xa dạ bè, nào đi ạc gồm mô lên kê ạ bè mì. Ồ, thức khá, chị mà lại trẻ ngạp bò, huy chú bà là nó. Mẹ mẹ yế mẹ mẹ, là thế điểm chán dụ tê lên ngang gồ cài ngà, anh nế tự bế huyền là tự gà nhìn chá mì. Mẹ mẹ đi mà ta lì, anh sẽ quyết bế bỏ đến thay ngà, xa dễ nế tòm nhà thuê, ta tàn chào lãn tàn bế lại đó, nhìn chá mì kìm phía tù thang gồ bế là kê đi. Mẹ mẹ, thì nế ta lù hên xa dạ bì. Ta cả lắc cổ cài nhà cả biểu là đó,
ยาทวีเจมีโร่และเทนี่พี่นักงานกูตีลายยาดิตาตาที่พี่นี่ก็ต้องมาแทนโดมีมีโร่ตาพ่อมาโรนเนี่ยโดเลยเดตัวละมีมีเอร่าพ่อมาโรนเนี่ยยาเลยพี่นี่กูที่เอาตัวช่วยลากิดาตาอยากทวีสัมผัสในโดสกากูชากาตาหน้าโดชาวลากิบีดูเท่าทันชาลายดิตาไม่มีพี่แม่น้องน้าท้าเขาแก่มีมีตาเล่เด็กกับพี่นี่กูจะเช็ดจีบี ตาเอ็มพียงยอมลาเอ็มเมย์ตาโก้เสียงมาบูดาบูลาเสียงบูดาบาร์เอ็มเมย์เอ้อลูกเบบตาเองตาเอ็มเมย์เสียงบูดาลูกพี่พี่เป็นเอ็มเมย์กันเลยตัวตาตัวมีเรื่องก็เสียงบูดาจารีอากูรู้ตาตัวตาตัวมีเรื่องก็ตาตัดเดือดสุดาตีพี่พี่เป็นเอ็มเมย์งูนี่เอาบ่ตามาตาบีลาเอ็มเมย์ยันนั่งเงี้ยเลยพี่เมย์ลาตัวตาโก้ตัวมาพียงจ้าลายบีตามามาบ่าวน้าเธอมาลูกผมเอ็มเมย์กันตาอุปยจาระตาอากูรู้ลูกเขยรอตัวตั้งยองลีพี่ก็ตัวบี อารมณ์เป็นวิสุทธิ์อะไรได้ดีก็มีตาจูบวาลีเลยพี่มีพี่ก็ได้ตาสกาโซนี่ตัวมาเชนเนี่ยเนี่ยลายอะไรอภิมิชิตีพวกพี่จีบยังลากันอะไรตัวตาเลยด้วยตัวมาเชนเนี่ยลูลูวันเนี่ยลายอะไรเวทีลาตัวมีเกี่ยมเนี่ยยิ่งสาดีก็มีอะไรมึงงูเนี่ยน้องมีตาหน้าถกตุ้มยาตะกุมตะดอบเอาไม่มีแล้วเด็ดเด็ดเลยพี่ตัวมาเนี่ยยี่ดีก็เพชรชาบิดตาจ้าตัวมาพี่ลายบีตาหน้าบุเลก็นั่งอ่ะไม่มีตาลิกาเชนเลยมาได้ไหม ที่เราเลี้ยมาล่าเรตั้งเอลิโก้ไปใส่กุญแจที่กาตัวมาด้วยอาเอ็มบีมันมีอะไรตากูจ้าวไล่ปอบีจานกาวามาเปลี่ยนเลือดเขาแต่งตัวจ้าวเลจิมิโดจ้าวเสียเลยไม่ต้องเองกูดูแลยานิอ๋อเสียเลยโอเคไม่ดูแลจ้าบีน้องต้องเวียนเบี้ยงานเอาเสดอมีอะไรเลี้ยเปลี่ยนเลี้ยเบี้ยงใหญ่เข้าไปจะมาเล่นลูกเดียร์มีอะไรเนี่ยแสดงจังปะกูไม่อยากถ้าจ้าบีที่เราบ้าบี อ๋อจะนอนอยู่ตรงนั้นเวลาเราเล่นเล่นกันไปบ้านน้องพี่ล้อล้อเอ็นยี่เอกเลยเรามาเชื่อเอ็กเล็กเลยที่สองก็ทบไปต่อเชื่อเลยจ้าอยากดูพี่แบบอะไรบีจะมาอยู่พี่เสนเนี่ยเชื่อเลยอันนี้เลยเป็นหัวบ้านเลยจะนอนเสด็จนาชิลูปีรากูไม่อยากดูนี่เนี่ยเล่นกันไปบ้านเชื่อเลยเสด็จนากูน่าเลยบ้านเลยถ้าพี่แม่เล่นกันไปเสนเนี่ยสกาโซเนี่ยอยากดูไม่ต้องเห็นเชื่อกันเนี่ยพี่ถ้าลากันเนี่ยก็เล่นสองปีรากูเล่นกันนอนเลย ไม่ต้องเห็นเชนเนี่ยเอาแต่เพียงเสียงมาเก่าหน่อยมีโอ้ขั้นไรด่าไม่คลีกูว่าเลยมีกูมาเสียงเวซามีนี่เด้ยันเนี่ยเก่งเชยชอบเพียงเชกันสีตาเย่แค่ยันยาทวีเนี่ยทวีละทลายแกจ้าเลยยาทวีย้อนเลยยี่กูยังไม่มาแต่จีเนี่ยได้เนี่ยสูเอาเดี๋ยวเลยดูยังกันลุยเนี่ยแบบแต่จีเองใจมีใจโดนขัดขันไรเด้ยี่อะไรเลยที่แกเป้ทวีละที่โดนเย่ยมีโดตาเราตัวก็ตัวที่จีโลนากู ขับบ้าเปียญาเปียไรอยู่มายี่กูรู้จักกันดูแกไม่ไหนหนูอีทวีล่าสกาจอมยาด้วยยองยองเลยเปียวมีทวีล่าเองแค่สายอะไรมียาดอเลยแค่สายเดียร์นั่งลงนั่งลงนั่งแต่ไม่ใช่ดอกเบาอียาด้วยสกาตันนี่ก็ต้องขายเลยเช่นนี้มามียาแค่สายนี่ยามีสุดาตัวมาเช่นนี้พาวทวีมีนายดูตาติงนายไหมยี่มามียาด้วยกูจ้องมันยังเจนเจนจูซาเกตโตเลยยาด้วยก็ตัวกูลงว่าด้วยมันแข็งแกบีตัวเจ้าที่นี่รอตัวมาเองตัวเจ้าเอาตัวตาเกจมี ตัวเองเชื่อเยอะเด้อเจ๊กันกันตาเรามองอ่ะก็เปียบบ่ได้ทั้งอ่ะทำไมสานี่ตัวก็ตัวละยารีทุกเจ้าเช่นนี้ตัวเวลาแกไล่บีให้กันเลยไม่มีสิละยังจะก็เปียบบ่ทั้งอ่ะทำไมสานี่สิอาจจะจ้าไล่ตัวเพียงเจมีโดชาวอุจจามาด้วยกันเลยลูจีพี่นี่เองทุกเจ้าไม่มองที่กันตัวไม่กงทุกไล่ตัวกันอุลียาไม่เอาด้วยจันทร์ปากกิสานี่อุลียาไม่อยากตีโลละเจ้าเยอะเยอะเยอะดอมเล่นเนาะเจ้าเลี้ยงกันลูกไม่เยอะบุ ยิ่งมองยิ่งใจเอ็บเจ้าสุดสกาจังอันนี้เอ็บเจ้าตัวยากันเมียเลยกว่าไม่มีอุดรเจนับเจ้าเสียชีลูกบ่ดูว่ามันตัวเดียวไม่ยังเช่นเจ้าหนีเลยเช่นเจ้าดำหมอบูอดีตเจ้าหนีละอุลิลลูกาเจ้าหน้าดำหมอบูตาพี่ตัวสกาจังตัวนั่งเอ็บเจ้าไล่บีไม่อะไรกว่าง้ามีเอาของพะโล้หนีลูเลยเอ็ดาร์เราเปียเจ้าเลยยามเลยอุลิอาเจ้าก็ดำมุสุมาตาลูกเจ้าละไม่กูจะไปเล่าเจ้าไล่มาเลยที่ไหนน้ำมันหมดอ่ะ ตาเงยสกากาตัวเองก็น่าจะลูกเขยตัวใหญ่เลยอ๋อตาเองมีบ่มีเพื่อนสุดเลยงากาใส่ใจอะไรไปแค่มีบาลากาด้วยมีเบียโนตัวก็ได้น่าจะยับยันเองยิ่งมองเล่นจีมีดอมยาทวีเป็นเทียนสีก็มีบ่ดอดาดจีพิชากาช่วยได้ส่วนในดอมยานากุปสูจามีตัวเพกาตัวเชิดตัวชาวลาเกบีตาทำไมสาลูปีบีละเขาแก่ไม่มีอะไรส่วนตาโซจีตาโซลีไม่มีดีอุลเลนสกาเบียเจลู ยังจะก็เปียบมาเข้าเสงาเยี่ยมงูตัวเช็ดจีบีไม่มีที่ลูจีก็ลูโซจีพี่ป้ามาละพี่ป้าเลยตายตัวมาตาตัวเสมาเขาแก่ไม่มี
กางเลงงูเล็บใบกาไม่เก่งใช่ไหมโจโจ้ท่าตาโตยิ่งยังงูจีบีอยากด้วยแต่มาเนื้อกูใช่กาตุกูเล็กใจไรบีเดี๋ยวพาลาลงทะเลมาไม่อดใจเจ้าลูกป้าอยากด้วยแม่กาใช่ไรบีมันเล็บเจียนตบข้าไปไม่มาเดียวกูก็ขังเงาชูร้องไม่เจ้าจ้าเดียวกามองโซเล่ต้องน้องกูต้องยันนะใช่ไหมเชฟบุลากูยิ่งมองกูว่าเล็บท่าป้าไม่เปลี่ยวลูกละเช่นนี้นู่นเล็บท่าแม่ตัวเองอ่ะเดี๋ยวลงพี่นี่รับไปลี จงสั่งสามยันในเบี้ยพี่ฉันท้องในตัวมีอะไรก็ยิ่งมองใจบีไปเลยมีอะไรอยากต้องเห็นดูนี่อะไรป้าตัวก็เจ้าของกางส่งใจก็มีอะไรในแขนในก็ชกโซ่เอาเมลัยบีก็เป็นเมียมีเทนเนสจีมินเน่เจ้าหลิวต้องเห็นดูที่อาจารย์ชิดหลิวปัตตาสีอาจารย์เล่มชิบูอะไรก็เป็นอยู่ท่านนี่บอกเชื่อใจไหมว่าพาลาลูกทะเลมีอะไรชีวิตตัวมีอะไรก็ต้องมาถ่ายเจ้าละกันตายไม่มีก็ลาจีระป้า มาอาลงกูตีบีบีมีอะไรยังมาไม่บอกพี่ดีลูกเขยรักเชื่อมีอะไรไม่ดีหรอกมาเกิดรับไปพี่ตีเนี่ยมาเกิดรับไปพี่แต่เกิดมาตะคุจูลงพี่อามาลงมีอะไรดูการตั้งแม่ยาโยบ้าเอริโดมาตั้งแม่มาเลยเนาะไม่รู้ตั้งแม่ไหนเจียวเสียงเจ้าเกิดสกายกันลุลุเนี่ยไม่มีอะไรขัดเลยแต่ชาดาตะคุก็เสียงจะมาจากเนี่ยก็ทัดด้วยเองก็ไม่ทำไปไหมที่มาคนยังมองจะมาเนี่ยตาด้วยเสียงนักเสียงที่เดียวไม่รู้ เช่นเอาเบี้ยวมาเกิดซาซาใช่ไหมเช่นพวกมันตาดีอ่ะไม่ใช่กันบุลุตั้งแต่ทำไปวะสกาโซเน่ตัวมันเล็กเท่าไรกันเองตัวการ์ตูเป็นเนี่ยตัวมันตัวมันก็ภาษาการ์มาสัมผัสอยู่ในลาอ่างโซอาตามีเดทุกอย่างเป็นกบเจ็บเจ็บเล็บเจ็บเล็บไรมีเดก็ยังยิ้มอ่ะนี่นู่นก็ที่นี่ที่คอร์ดาก้าชาวอุสเซดีเจ็บเจ็บบอมาเนี่ยมาเอาไว้ตัวเจ็บบีตั้งมันมาเลยนี่นู่นก็ไม่เอาแล้วถ้าบอกมันเช่นไหนดอลูบ้าใช่นี่นู่นยังวันเลี้ยงวัน
lo le yin kwen nye mao. Toma ame chao nye mao tama nene ko shai bhi. Ama da ku ko cholong thare tu ha. Eri ama re ko sejo bo chen lo re. Ko te zong diya ba cholong gere apje de ka. Sejo tuk te mo shan kake gere. Ay do kum nyo u piano me. Kwen nye mao makao. Nenu ko mnyo len chate pebi anku lo palo lo yata le. Nenu pa bian bo mnye ye de sejo ye me la ro. Kum yu ye bao nenu ye. Ko taong ma ma re. ด้วยกูเจนได้ทีเลยต้องแม่มาบ้างกูก็ต้องเก่งพี่บ้างสักการ์ส่งนี่ยิ่งมองพี่อาเจียนเป็นบ่มาเส้นละเกดียาด้วยไม่ใส่ใจหน้าบ่มองจากกูดูดีอาเจียนเจ้าขยันเราไหมกูเป็นเด็กกูมองไม่น่ามาไม่แน่นแค่เป็นไหมไม่แน่ตากูเอาไว้กันในมองแล้วนี่มาบ้างเช่นนั้นอาเจียนมูเน่วันนี้มูกาเยี่ยมมองเช่นนั้นมาสั่งเอาไหมอยากด้วยเปล่าเกเรสักการ์ตคงอาตัวน่าลงตาตัวสงอตัวเส้นเส้นอาเจียนสิเกดีเช่นเช่นไหนชอบกันในทัดตาไปบ้างล่ะ ที่ยังนี่เลยจะมาดูบ้านเด็กกูเปลี่ยนเวลาบุเช่นมาเจ้าสาวบ้านเนี่ยกูยังมองนั่นสิเดือนเปลี่ยนจามีดอนั่นลงตากันมาแข่งยันในห้องน่าจะยังเลยอาจจะดูกูจะลองไปมาทบทวนเปลี่ยนเลยไปสบสินเดมีงาตัวเราไม่เนาะอีบ้ากว่าชาวเมียเชื่อมีเปลี่ยนละกันเนาะอีบ้าต้องเงี้ยจี้อ่ะแต่ลูกเราก็โน้ตเสียบีชาวลังกันเลยได้ตัวเปลี่ยนทัวร์ละกันเลย อาจารย์ดองอารอตุยเนี่ยมาเชื่อตัวก็มองเนี่ยมองมีอาสาพิอาจารย์จารอเลยเชื่อตัวก็ล้วนเนี่ยล้วนมีอาสาพิล้วนเสียเดี๋ยวเลยมีสิ่งใดตัวมองเสียมองนี่เลยมีสิ่งใดจริงตุยเนี่ยมาหน้าจริงจริงสิ่งใดตาส่วนที่เนี่ยเลยตุยสิ่งกูเตียงอ่ะมีอะไรรู้สิ่งกูดูดีอะไรจริงอยากเห็นเลยฉันเป็นท่านเอาเป็นสิ่งกูเก็บไปฉันจะไม่เลยดอกเพราะฉันจะนู่นนี่เลยตามมีเนี่ยกูจีบตุยเนี่ยลูลูวันเนี่ยลายอะไรไม่ก็เลยตากูทำไมคง ถ้าก็เลยไม่กูทำไม่คงยังชิมอ่ะเพราะฉันนี่จ้าเลยแต่เงี้ยจะเอาเงี้ยที่พี่มาตุ้มยังยืดเด็กกูตัวขาเปลี่ยนเลยทัวร์ลากันดิเจ้าจ้าแต่เมื่อเช้าแกเรียนยังยืดก้าตุ้มมาหน้าเจ้ามูลาดอชิเมมเทมิเชื่อตัวเองไม่เปลี่ยนเสียงไม่สวยมองแต่กูจะทักเข้มไปยังเลยไม่เน้นบทเชิดตัวผัวพี่คนจ้าเมื่อสุเลยมองเจ้าเนี่ยบ้าบีไม่เปลี่ยนตัวเนี่ยแกบ้าอ่ะเช่นเดียร์เนี่ยเดียร์ล่าเดียร์เนี่ยเดียร์ลิลี่เปลี่ยนไงบี คนในนี้สุดโต๊ะเช่นเด็กคู่ก็ชอบพี่แกบีอากุศลยิ่งจะมองแต่เลสคนในนี้พี่แกบีอยากถอยตาเดียวก็เชื่อว่าไปบีลูลามีอาบิวซูพิวทองเป็นนายแกบีไม่เมย์ไม่เมย์ชาวไอเนี่ยตัวอับยอลงกาอโมดก็พี่ลาตัวตามมองจ้าอยากถอยที่พี่สิเลนี่อามาจะเชื่อจีบีเห็นตาบ้าพี่ด่าเลยตาเส้นเนี่ยเอาไม่เมย์ก็นู้นน่ะบ้าตาป่าเลยถ้าเกล้าตาอยากถอยมีนามาอับยอลงเวลี อับยอลงยิ่งมีเงียบเงียบเป็นเวลายาเลยถ้าเกล้าไม่เมย์ตาพี่อับยอลเลยจ้าไม่เมย์ตัวมาตาบ้าคงก็สกายลาบีถ้ามาไม่เมย์มุยอาจุนน่ะเด็ดตา
Tama mimi tali. Nya tui shen ema, pidi di apyong ni wili abhi. Toma nini lala piusu piutong ke do. Tabua ka shikan le ma tinte domi. Jaban tamwe bama pila abhi mu. Toma le pidi di wiki abhi. Ta yi, niya thangi ngā ati suro ni da chabu do lo ume kwe. Mimi ye saka chao nyin jian piung lai bhi. Shane miuro niya thangi bhetu bam le mimi ye. Mimi be ta chao sa tepo miubo takhe bhi. Akuma ni da mcha ma chao niya la. Nyatwe tabiengo phopwa shai bhi. Tata long shua ma nike bhi miu yao la dole. Apyang le pini lo ba ta yi. Mimi ye saka chao ame go nyin jian piung ye chi bhi. Ta ye mimi ka ta dwe po ama mishin ma piemo. Mimi go uwe ma tha bhi ta miu ma chao sa te ya ma tiyao te si ma piepu li. Ta chang ta na ma mimi go shi te jena. Mana piang su ta le lo sha ro mi. A lo ya ma ta ro ta mi sa we ni ye si piema mimi. Iba mimi ta li ma li yi. Nyatwe da ta ga dike a se bhi. Tata miyatwe na shi yin ya ya piya sao ni babi. Mi dek biya. Shi ma mi. Apiyan kota de so ma tako lung mi do te piya. Kao le ngong ka mimi ko ma wen miya chi mi no. Nyi ku biya biya la da le. Ti ho ho le. Ake nyi ma uwa shoka biya la da. Mary miya kong ko pe lai bi. Ko nyi ma uwa shoka hong la. So ta ma hong bhaata lo da le. Pa tao ka tu ma mi mi do te ma mi ko miya diya chi ka piya. Ho, ho li, di mong po li nene lo lo enge si mong po ta tao na. Ba, nyi yo nga mong po ma pita lo la. Ka ba re di ka pia yin nyi nye do. Ko nyi mong po se pia tao ma, nyi mong po tao na ima pe po. Ma mi bi e basa di mi ni a tange jini ne shio bin tuata kong noa bi. Ami li pia pia, lu ji do ata ka sa chao ni, atong suay ka chen ma. Ma lu li tong ni a le di ka pia yin cha yin no nga si tamia si zin piang ma bi. Ma pia di ba u, nyi jao miya miya te ya ma sin pi ro mi. มามีอะไรที่อยากจะมาเจอเจ้ามาอุสุนักแก่สุขาพี่ลาดอตมีเจ้าแมรี่สิบเจ็ดสวาพี่จะมาเจอเจ้ามูเบพี่เอาไหมงาลุไลอะต่อเสียดเอาเขาเสียชะตาเลยซาเจนตัวซาอันเจ้ามามีโอเชดามแมรี่ปาลีโกตีเนลัยโดต่อบ้าบริมลุงนี่คลิ้งเงยเดือดรูปเจ้าเชมิวดูสอบเพื่อถอดดอตมีเจ้าแมรี่เปลี่ยนลายมีดิงเงยเจียเพี่ยมุสโซมาเพื่อแก่ยาดอแมรี่บัวด้วยที่ตมีนี่ก็จะเชื่อใจเงยนี่ พัดสูตรตมีเลโมแมรี่อโลไลเคตมีอากูรอแมรี่ตมีด้วยด้วยยิ่งเชื่อมั่นลาบาบีอ๋อตมีเองเสียเชื่อมั่นชาเดียวเราเชื่อมั่นลาเมนี่เลยเราเบกว่าเราไหนน้อเชื่อดาวบ่เราลาชาเลกาลิงอาศัยเราไหลเขาเกี่ยเสียยิ่งมั่นเราตมาเสียเนี่ยกูเล่นโลจีเสียชอบบาบีตัวทากเองยิ่งมั่นเล่นไม่เหมือนจีบีไม่เนี่ยไม่เป็นลูกคนเลยฉันนั่นไม่ยิ่งจะมั่งมั้งไม่รู้ โทรกามาเนี่ยมาจีเรกาเนี่ยจะสิยาวด้วยกันมีเด็กเก่งเนี่ยจะมาเนาะเขาบ้าเลยบาดเจ็บเลยเนี่ยมาเนี่ยจะมาหน้ากูเศร้ากันเนี่ยจะไปคงกูสกันเลยกันวันต่อไล่ถ้ากว่ามีอุปยันด้วยอุลิวันต่อไล่ถ้าตัวแต่เนี่ยกาวันต่อลงตะเพียงพี่เขาตัวยืนเลยอุ้ยจะเอาตีลูกละเนี่ยจะเดินเดินออกมาแล้วเนี่ยมาเนี่ยนามาพอไม่พี่จะเอาวันต่อลงเนี่ยจะหน้าพี่ ได้ตีแล้วบ่อู้ว่าเนี่ยมองเลยอู้เนี่ยมองเลยกว่าบ้าไอ้ที่เด็กก็ตัวก็ชอบไปสอบเปล่าแล้วลูกจีไม่มีอะไรเลยลูกจีเนี่ยจะมีหน้ากูไม่ไล่บินสอรี่บ้าบ้าฉันว่าอู้เลวเชื่อแม่ไม่ตีลูกเองก็ได้ฉันว่าต้องไล่บ้าเอาไหมสักครั้งหนึ่งเนี่ยจะเล่าให้มีเพียงน้องนี่เนี่ยบ้าก็อู้ว่าเด็กก็เปล่าก็ได้ด้วยตั้งแม่มาเลยงั้นเอาไว้มาลงมาชาร์ดอนเองน้องอู้ว่าเชื่อมาได้ลูกน้อง ตาสูเรตัวน้องก็ตัวเด่นน่าขานี่อุลจันโอตาตาเนี่ยไม่ค่อยเข้าไม่ตาเพี้ยตัวเองสักก้าตัวเองเนี่ยก็น่าจะเสียเลยตัวนักแข่งมาเปลี่ยนดูก็เพ้อเสียงเอ๋บ้ามองยังยังไม่ใจอุ้มขอรับเอาแต่เป็นแม่อุ้มสีมาแบบลุลุบบ่ไปเลยที่เราไม่สู้น่าจะขาดตาลุ่มขอบานเองเอ๋บ้าก็กูตัวตายเองกูตาหูขอมีอะไรตัวเพี้ยก้าไปเล่าน่าจะเสียก้าวในบีเลยอย่าดีเองไม่ใช่เด็กก้า มองก็สิ่งที่นี่กว่าตาเจ้าตัวใหญ่จะเป็นกูเจ็บีตัวตาแม่ก็ตาใช้เลยไม่ได้ตาที่มาทำไม่ใจเนาะเขาแก่ไม่มีอยากทวีตาก็เจ็บีไม่มีตาเลยเป็นแม่โนมาเป็นไม่มีเย่วันนี้ตาอันตันเจ้าเนี่ยจะไม่มีกูนับภาษีมาตั้งพันลายปีไม่มีเย่ตาไม่เงี้ยรู้กูกูจะใช้เรื่องอะไรเอาไม่บีไม่มีเป็นแม่ก็ทำอย่างเดียวตาจะเล็บเปลี่ยนเราจะเปลี่ยนเสียไม่มีไม่มีบาลีก็ตัวนายสุดอ่ะไม่มีก็ตัวก็เปลี่ยนเจ็บี
เมมี่ก็เมมี่ตาเลยเป็นแม่มาไม่เจียนลูกบ้านตายเองเมมี่ก็เอาเจ้าพี่เดียตากับเมมี่แม่มาเอาเมมี่เองเอ๋บ้าเอ๋บ้าเมมี่ตาเลยเอาเจ้าเลยกับเมมี่ด้วยพี่ดีไปเอาลูกตาเราเลยน้าจ้าเนี่ยไหมเขาแกเมมี่ตาสุดตาโตไหมน้องตัวมาบ้าก็เนี่ยมีเลือดตาโตตายเจ้าเพียงก็จีบีตัวมาเปลี่ยนอะไรไม่เห็นตาเดียวเสียดีก็ตัวมาด้วยเด็กแกอายเองจะคุ้มไหมฮะมาลูกเล่นอะไร สุดยอดทั้งหมดแล้วแต่เลี้ยงยังยังไปกูกลายมีหลายๆดอกใช่ใช่ใช่ไปก็เอาชาทะเลจะมาเอาทับิเชื่อสู้กูมีที่แต่ข้าสู้เลี้ยงยังก็ยังเสียนิดเดียวไปกูพิจารณาที่แม่มีไม่มีเมื่อไหร่ที่มาเลือกเรื่องนี้ได้ใช่ไปเที่ยวกันเยอะก็ตุลกูตุลกูเนี่ยมาไปเลยมีอะไรสักลูกทับิที่ว่าชอบเรื่องเวลาบีป้าป้าเบี้ยเลยตุสกากาที่ใช้กูที่ตัวตุลกูมีเสียใจคงน้อยอะไรเชื่อเอ็งยังไม่มาลูกขนาดนั้นละ ลูลูเจนลิซามุก็ไม่ใช่บุยังจังก็เมก้าเปลี่ยนไปบีลูลูเจนลิซามุกันเจมีก็มีเจนลิซายาเรลูดิอาเปลี่ยนผิวเปลี่ยนไปบ้างไหมคลีเมคลีเดมเชียบยาเชียบยาโชว์มาบีเขามุจูเดมีลูเมคลีก็ลิซาเขยาเรปกัวเปลือลูมิโอเลสุราตีบงปอมเอ็มเทมาอุงฮะเชื่อสกัดอะไรจีล่ะตัวตามยังวันดาวดาวเลยเพียงตัวก็เปลี่ยนอ๋อเลยตัวชาเดลเลยจ้าตัวเปลี่ยนไปบ้างสกัดอะไรเทียนอ๋อสกัดอะไรบ้างเจ้าเนี่ยเราขมยาเลยก็สกัดอะไรสกัดข้อมาไ
nyale. Apa yang mahap jalan do nyema? Yangjan ne deh, ache deh dia urkong. Sekarang ane jadi kom nyewe melai cemi. Oke? Deh nyema aku tulai tapi ayah wanda. Nyema si pika nyema nare keledu lu kacau bopi ni. Tomnya gue ko mieno yangjan meni mio dulu mieno aku tulai deh. Di malai angge lu di malu dah deh wede jesu kami. Biro deh ulam cemi ngan sasa ne. Nyema si lai bi. Mau nyenjangan lo yau dah menjadi lo bah, dia umi dia, kebah saya mesuhne, tapi angkat si lara bagai sale, tapi biar lo, biar tua jen lo, angkat lagi bobi bala, angkat lo mau tapi, tapi mau nyenjangan tua kuah, angkat biar bime, ha angkat ale, tiapnya nale suka sekal piaro, saya mau bane tapi, mau nyenjangan angkat teh bime, tapi lo jenah we sa jenah saya ale ngui dadai mau bobi me, sama do angkat, anjang angkat uce dah, iba iba. Kalau dia lalu pergi ni dah tiga, kanggo papa le pulai bi. Mau ni je? Ya ule tu mah. Tu dua jenah ni, sah jenah le layu pulai bahagia, kayu dua lai. Okey ule, ke lami tua me. Ni je apa yang macam dah le, lalu sih ya sekarang malu sih ya raja. Tu mah ah dua jenah ni aku layu pulai aku me. Teka ro, ni na subang ni deh luji ya cemia dah le. Ti luji ko dua balu dua ya aku me. Mide, ni apa kali malu balai? Ima, siapa betul ni ni ale? Tadi jen saya pun melai miro, mekong jang tu mian kongo lolo tonco lai bi. Mian dosa subala mae awang. Cuma ni mae awang mau bau, dekup ya, sih dekup ya. Mian bata dekup ya la bala do jom tu. Jauh tu dah lo kamy ado mian kasih kau niyo. Ba biar ni, cara dah meli. Sih no? Tadi do tak pi longga omiro tu ka biar lai bi. Jom ni mae ni jama, sih mau hubu. เช่นบ้านนี้ยังจะมาเมื่อกลับบ้านจะไปพิพิธจะมาเสียเหมือนเดิมแต่ส่วนเรื่องเช่นบ้านนี้งานเรื่องไม่ใช่น่ารำมีเนี่ยสั้นสุดมาเองเช่นเช่นนั่นเนาะฉันจะต้องต่อเสียเรื่องพิพิธนักแข่งกูพิการเชื่อใจเราต่อต้องมาปรึกษากันแต่ยังเสียกำลังเลยต้องมาเอ็มยังก็เสียมีนาทากูยังจะได้เช่าจีบีมีนาโก้เปลี่ยนลายมีเดียทีบีก็ยังมาลงมาเอาบุล่ะมีอุตมีเดียวยังแต่เจ้ายังมาจีเลยเจ้าแมรี่พี่นี่ดิอ๋อแมรี่ลาลิทาย แมรี่ตัวนั้นยังในเช่นสายกูเว้นทางไล่บินไม่รู้เลยกูยังมองรู้เด็กสิบปีแล้วมาสู้บ่าวตอนนี้แมรี่ก็สีลาลาบากิซาเลยแมรี่สลิมไปเอโก้เชคคนนี้เดินไล่บินเจ้าว่าเราจะช้าจังพ่อผู้มีเดียจังเมย์อินพี่บ่าวเดี๋ยวกูยังมองดูมาเลยเดียวลุชดาแมรี่ตีบารีทำไมแม่กูยังมองเองแต่ไม่เลิกกับมุกโบลุเจนันกูยังมองสิมาเวลาจีจาระกูยังมองกันเลยแต่ไม่เลิกกับลุไล่บินตัวดังตลอดปีเลย เอลูไปไล่ถ้ากันแต่ไม่ใช่ได้ยังก็พิสิทธิ์ตัวมาแมรี่เจ้าดีกูน่าเลยบ้านนี้กูมาเลยเตลีกูกูด่าเลยกูเลยเนี่ยใส่จังกูแต่ไม่เลี้ยลูตัวมาเลี้ยลูตัวบ่ทับีเอลูไล่แค่มีด่ายิ่งมองยังวันเดียวมาแล้วยังดีกว่าเลยแมรี่ตั้มมาเนี่ยกูใช่แมรี่กูยิ่งมองจะไปเจอหน้ากันรอกูยิ่งมองยังต้องมีเนี่ยเพียงเลยเพียงเลยเอาหนี้ไหนเดินเอาลูที่นี่กูเล่าส่วนกูยิ่งมองยังด่าเลยเลยโดนใจยาวยาวบ่ตากูเสียวเจ้าเนี่ยเป็
ngô,
tao ta lu thâu bảo quen mi chơi bu, tao gọi lu tao mang điều lu sát sanh đi ở đó cả, coi như em mà cao mông quá. Tớ cho cả sau này Mary càng được sát sanh cổ nhỉ? Mấy nhà thuyền này tuyệt vời, biết lẽ nhỉ này thì mình thấy nè nó, ta nhìn nhận đi mà lâu lâu này là tự mê tì là, mà tì là bu, tì thì đã nhìn nhận mà đây là nhà thuyền cả, cô mà đã ta nhìn nhận lấy cái gì, cô ta lấy bà là sửa được sinh nhật chi tiền này à đi? Học bài đấy, con này nè lâu lâu, em biết chi từ đầu lúc phải đến này à thì tu bộ cả sáu cái liền. A thị trấn lớn này bao giờ các cái cái đường phía đằng này thì mu nhà thuê đồ tạm thì này mình mà không đó. Mẹ mẹ, hả mẹ mẹ ta lấy tiền làm gì? Em nhớ chân ở em tiền gom nhau này để mẹ mẹ đi. Em nhớ giờ này nuôi đứa sao chân ở cái sinh trường này để mẹ bên. Nhà thuê ta có tiền bạc à? Ở quê thì có này ở đây cho khâu thấy. Mẹ mẹ ta lấy bên mẹ này bây giờ. Tụ mẹ mẹ ba lấy của bên nhà này lại bên. Ta bên mẹ này sửa mẹ mẹ bên mẹ cái đó là mình xin bảo mẹ mẹ. Ta bảo mà mẹ mẹ biểu mẹ anh cha cha biết sống bị mẹ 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 ta cả lý sao cái gian đất hà bên kẹt kẹt dễ cho bị mẹ mẹ đồ ta mình thèm sao mẹ ta chạy đằng ngay bị đồ gì mẹ mẹ con gong lên tiền hà đấy bị đằng ngay đây đây lấy ô cái chặt hà đấy ta chẳng mẹ mẹ ở chơi à đó kẹt ta bảo chơi đi thằng này mổ là chơi ta cho đó học kẹt mẹ mẹ rồi cái lấy cô chơi mà chơi bị anh chơi bông mai mà em nhà đó chơi cô tôi chơi sinh chơi lại mẹ đấy ừ ó nhẹ nhẹ la lý thải chân ở u hồ sáu năm nay là biểu chân lô bà nhìn chân sáu trăm nhảy mà biểu lại bị biểu lý ba mươi lê hồ lý chân ở trong chân đây mà mù trong bây giờ tuổi bé lâu xế này mẹ cháu ngủ u hồ biểu mà chân ở anh này luôn ý mẹ cháu đã đi rồi là ok chân ở đi niệm nhà ma sanh này quý tiền bận mà nhảy đi mà bà nhảy mà ta biết được có chỉ bị xin này luôn im nhà gì nhà thuê của lê chế du tiền mì để ta đi học của sinh viên bài bị bên nhà đã đâu phải à chú sư biểu thằng tụi mồ tụi chị chú mì đấy, ý bỏ qua bên nhà y về, u sa bây giờ mà bỏ, mì là xây y nè cháu ngủ trưa, mì là cháu ngủ u ở bên bên mẹ, mì cháu nào đấy chỉ mà la cái bỏ, ha, anh lùm lùm bà này u yên, cho nó u bây giờ ngồi để mưu bia xin này, cho nó tụi bạn ngồi để là cam chịu đã lùm bà, u ở mì là cá bia mà mồ đó, mì cháu đấy xin bia ông lùi, nhớ chưa, u có anh nào đã lùi chơi bi, cha bà đấy u, cho nó xin bia ông chơi ra này mà đấy, cho nó lùm lùm về là cháu làm mưu bia xin này u anh nào lùm bà. Ta biết tụi em sẽ gặp nhau nhảy mạo xây biệt tòa nhà bên. Ý bà qua mình đã bỏ về, cả bên mẹ mình cũng nhìn lùi u ở trên miếng biểu bà. Học kể chế tụi mà lại u. Nhảy mạo ta biết mọi người ta sẽ lại đấy. Nhà thuê ở ta cả nhà thuê lộ mà nà sĩ đã rõ xa mà hậu bên. Để kể mẹ đủ ta bên. Mà mì, thầm mình xa bì kể cả mì kể nạc cả chuyện này tốt đi. Mẹ rì tế gồ tích chá chì bì. Bà lô chân lô lè mì đi. Tế tòa biết gà xì biá lại bên. Tiếng ở đây trong đây ở đâu mà là tiếng ở mấy chỗ Mary tâm ý phải được cô sáng ngày chơi lại bên, nhà cháu mới đẹp đẹp sao luôn là, họ mà mấy anh này, mấy cái này khai giờ giờ mấy chỗ tiếng nó khai lấy cô xuống lại bên, tiếng ở mấy số cháu sao thì mới lâu chuyện để bù mà mấy cái, cái này tiếng ở trên này đó cháu nào biết bà là, mấy cái, xí, mấy cái phải được nhà mẹ bà khai lại đàn cháu, tiếng sáng lấy bù đó nhà đi, nhiều người nó không biết bù nó, mấy bà cái công sự trên luôn miết đến nào cô. Không cháu bố xin ra nhí đáy này nhí kẻ mê. Sở cao sâu nế lướt thật đo đo mà mì cho tên nó khai lê sư gà nhí đất xóa chàng yì khai à lý. Nhìn chàng trong xa đất đất này kể gà tì em mạ xe mê bì tì kì bìa sâu lê sâu đất bà. Ở khai tì khai nơi thì tì kì bìa nè tù sâu nhà tì gà tù đuệt càng sâu chê mì. Sư nhìn là đo mưu sư tì lông tàn chô nì ở khai nế quên là đo tì gô tù mẹ mạo châu chê lại bì. Hãy mì đà bà lâu thả lý. Cảm ơn xin lý phiền xin lý xin mẹ của phiền chế thao đó tư gồm lê trì bình. Xin mẹ mẹ bù là bà lâu lê. Hà mẹ lô mẹ đã bỏ qua, mẹ biểu chế mù lù mù yế của nàm lê bù. Tí tư mẹ nà gồm xin lý trì bình tư gồm xin lý thao khá. Tí xa tên gà ngà xin bánh nè xa tên gà là. Bà, chẳng mà mẹ là xin lý xin bánh là lù, chẳng mà tí đã gà rõ mẹ bánh nó. Mẹ khá lý trẻ mẹ cô lâu đệ lâu gồ, đào huy yung mù đào huy khá mù mù xì đó thô mẹ khá lý g mẹ lâu đời lâu yoga đã cha cháu nói được cô bà xây nấu ra mẹ mới tiêu bula, đi mà, sư sư yên yên tự cô ở là đó cha thấy mà chẳng, yo mẹ bà biểu chuyện này, chớ mà music của trai đi, music của nét ta đi, xăm đen cái chớ mà music quen hà ra, đi khai này cả bé đi chém mà chớ mà ông mới biểu bù, ní ở đó cả xin à xin à quên lâu nè, hả, mẹ, lúc cô mà khai này bông sen lâu nè thì cả phe nhà chén xia, tụi biểu mẹ sẽ cả mẹ cô xăm biểu lâu đó vậy, khai này mà tụi ta sang thuê là cái đi. Một lần thuốc lê mà này tôi biết là chị đi đặt đồ mì của mình ở nơi mì đấy. Nhà thuê, nhé. Nhà thuê thì bây giờ lên nhà mà xin đi đón đặt cô cho. Nhưng
ยาด้วยเลจิมีโรตูตูพี่นี่เองยาด้วยปวินเจ้าวิเวจีไลบีเช่เช่มาลาลูกทารียิ่งมาไม่ด้วยยาดาจ้าบีพี่ตัวเชียตัวก็กัดเสื้อเลจีไลบีนี่เด็กจ้าเก็บยาด้วยเองมาเย็นเอ็มมาไม่หูตันเอ็มมาไม่มีอาเก็บบุยิ่งมาสกัดรู้จ้ามยาด้วยนี่เองนี่ตัวนักการเนี่ยก็ไม่ไลบีที่ใช่มาที่สกัดรู้กันไม่รู้ว่าตัวบุตรเนี่ยก็ยิ่งมายาด้วยเงยบัวกันที่ยิ่งยิ่งบีโมเช่นสกัดรู้มาเชียเปียวเวนเอ็มมาไม่หู แม่มองบอกทางข้าเกิดเอ็บจีเดียไม่เจอลงมือลามยาด้วยเองอากูสุดตาไปลูบอยู่เช่นนี้บีมองมาตาอุตาลูกข้อกุญแจเกิดเอ็บจีโก้ยาด้วยกูเจ้าสาบีเสียเจเน่จะมากะกูเจ้าสาบีอะไม่เข้าแล้วกุญแจมองเช่นเดิมเลยจะมาเจอทางเงียบบัวกะยุ่งเช่นมองบุจะมาเช่นกุลีไปเล่าใจหน้าที่เช็คเกลือสุราเช่นที่ซ้อมมาสกากงเปลี่ยนจะมาเอ็บจีเจ้าบัวกูเช่นสิโก้ทัวร์ไปเช่นลูกมีลงส่งไม่บีเช็คเกล้าจะมาเช่นเปลี่ยนลากูเนี่ยบ้ามีอะไร ตาเดียวก็เชิงเงินไปบินเหนียวแกบุรีแต่แกเดินเปลี่ยนลาดเลยแต่สิไม่มาเดียวก็เลสเวบีเปลี่ยนลาเกเรชีโรชียาตาจะมากูจะรอมุสุมาใช้สายนี่จะมาตาลีกูจะมุสุมาตาเรชินเอ็มาเนี่ยบ้ามีอะไรมีอะไรแค่ยาเดียวตัวมาพูดหาเปลี่ยวมีดอลินี่มาเชียดูก็แค่เดือดเลยงี้มาหูคุณลูกบาลูมาดังสูบีเมตายเอ็ปีดอกพี่คนพิวบ้ากันเชิงอ่ะถ้าแกไปคุณลูกทายเดือดลูกตาดูพี่เอ็ลาเปลี่ยนเส้นตาบ้ากูยิ่งมองเอง ยิ่งจะมองเอ็ปยิ่งอ่ะก็ยิ่งมองแม่ไม่แม่อารมณ์ติดท่าจ้าด่ากูตาลายตาลูกไปติดท่าจ้าด่าลิตูเปียเชนลูกยังก็ติดท่าจ้าด่ามาหมดอ่ะยังได้เปลี่ยนเดี๋ยวสกัดรึกับแม่ได้เป็นโมยิ่งมองกางเงินใส่จ้าด่ายังมาเลยยิ่งจำไม่ใช่ไหนมีในบ้านยังจ้าตู้เย่อุบิกาผิวเจงกูแค่สายอะไรตัวมาอ่ะได้ดีไปเล่าข้าแต่มีกูตัวนั่นเลยไหนนี่อู้อู้ยิ่งมองอ่ะจะน้องพี่ห้องละมียิ่งจะเปลี่ยนมาเปลี่ยนลาเซนจ้าเลยยาด
ตัวเองเอาหมูเดินเนี่ยดูนักแค่ไหนเป็นตัวเสือตัวนี้เดียวจะถอยตายยังเนี่ยก็ขันซาจะกูน่าเลยเดียวจังตาโก้ตัวมาจีบีตาไม่มีตาไม่มาเลยตายอภัยยิ่งเสียเนี่ยตาโก้ไม่มีอาจจะจังพากันไม่ใช่แค่ร่างยังจะกังกูตาขายยิ่งอาแม่ก็ไม่มีมามาบุจะแกมาด่ากูยังมาสอรี่ไปอุลีจะน้าอุลีก็จะน้าไปรู้มันตั้งมาไหนบุตาเนี่ยมาอุตันเนี่ยก็พิจารณาตัวกันเลย วันนี้จะน่าจริงๆต้องรู้จริงๆอย่าถอยเลยไม่มาเลยอุลีจะน่าตาลุ่มเข้ามาเนี่ยอุลีเองจะใช้งานเข้าไปบุตรลูกมุสลิมตาลุ่มไปขอไล่บ้างจะน่าบัวมาเพื่อขอจะไม่ใช่แบบจีบยังแก่ดามูอากูมาตาสูเลยขอเนี่ยจะน่าอย่างนั้นเลยกูเพื่อเจริญมาเป็นบ้านเนี่ยจ้ะจะน่าตั้งมาเลยยังจะมีหัวมาไม่ยืดเยื้อไอเลี้ยยังมาตาเพื่อตัวยังยันนาโก้ด้วยจีนน่าจริงๆงี้มาจีนนี่ดิอย่าถอยก็รอเพื่อยังต่อต้องยันจะทำเพื่อตาโก้ช่างวันนี้ไปไปเ
ยาด้วยป้าเปี่ยมจ้าลาดอมยายสะดวกก็มาเผชิญมีดอกเบี้ยตาเปี่ยตัวก็ตาขัดเดินไปเผชิญมีดอกเบี้ยยิ่งมองตาไม่เนี่ยก็เจ็บตัวอามาเรื่อยนั่งตายาเลียเบี้ยเส้นทางจริงใจนั่นส่วนมีสิ่งใดต่ออามาตะคุดีอากูรอตัวป้าเด็กเพื่อนคนเมียนายน้องอามาตะคุดีเปลี่ยนเลียเบี้ยเจ้านายเลี้ยงยาด้วยรู้ตาไม่กูตัวยังคนเดิมมาเปิดเผยอยู่ยาเจ็บเป็นแม่เลยก็พันดีเกิดตัวก็กันจะมาโมอาจารย์อารมณ์ก็ลงสอนน้องจ้าเขมิ อ่ะเทียนเลยเจ้าสุดที่มาอ่ะเทียนเลยดูด้วยน้องได้ยาเสียพี่ตัวอ่ะเทียนเลยขยันดูด้วยเลยทำยังไงข้าใจอ่ะต่อชามหัวละเนี่ยมีที่ก็อยากพาลูกจีมีอะไรกันเดี๋ยวมาดันใจมียามีตั้งเงี้ยเจนี่วันพ่อไทยเลยพ่อใหญ่ดาวจ้าเจมีตั้งเงี้ยเจนพี่ตัวเอาโมสกาจ้าเงี้ยเจนเลยพ่อใหญ่ดาวเนี่ยมาเมียของโง่เป็นไรบีพาลูกจีมีอะไรสุดรอตัวอยากเสียบอยากเสียบอยากนายลูกเนี่ยพี่มุกดีกว่าไม่ใจถ้ากว่า ถ้าสูเสียบอยากเสียบอยากไม่เป็นดีเนี่ยดูเลยสวยงามไม่อยากเสวยงามไม่พอหรอตอนจะมาเมียนบุกกูก็ไม่ได้มันตอนเนี่ยพี่ใหญ่เชิญเสียห้องลูกแล้วก็ตอนจะเนี่ยมาไม่ค่อยไหนไม่ค่อยเชื่อมีเหนียวไหมตอนจะมาเวลาอย่างไม่เป็นจะปกติเนี่ยอ๋อดีเสียบอยากมาเชื่อเสียละถ้าเราแบบเดียวดำเลยน้อยจบละห้องบ้าห้องบ้าฮะที่เก่าหนึ่งตั้งเงี้ยเจนี่ยังเสียทุ่มมือจ้าเงี้ยเจนพี่ก้าโง่ยาแค่ชี้ยาแค่บินที่ชาติกูมีเชื่อเอาไม
Tengah biasa tu deh ma, tu mian kita cakap yang mama saya suruh yang ni, sama yang ini biasa naik tu ber, tu ma angin ni mau tengah jauh sikit tu le, angin ni main dua angin mau ni tu mian nak muiya cak, tak kuku pun ni biasa lah tu ma dua mita pun, mami ya bukan mian, cilen juga mami ikhlas itu yang lagi ni. Jika kau tengah Mary jika aku pun beror, cuma biasa cedemi pun, kau mite pakai sali.
เอ้ก้าตัวเพี้ยก้าเชียบยาดอแมรี่เดียวเต้ก็ยังมองจุกขาเจลัยบินย้อนใจเสียงเปลี่ยนเลยมิดเดอมาเชื่อมิสิ่งลุลุนี่ด่ามามีอะไรเต้อสูสูบ่เว้ยเดียมามีอุสกับเปลี่ยนจินลูกเฮามามีปกงเล็กก็มีการเต้เปลี่ยนเลยด้อมามีก็ตัวมันนับผู้เล็กก็ขับบ่ไหวเลยดีสูเพียงทุลัยบินมามีตัวมีอุสูจินลูสูนี่ดำหกบ่าวมามีตัวมีอุตัดดีเลยมาเยี่ยจ้าเสียงลูกบ่าเกล่ามามีอุบาเปลี่ยนจินลูเลย เต้มามีเนี่ยดูมามีแค่ไหนตัวเวลาแกบีครีมอรินทายไรดิแกสบายมาเปลี่ยนจันทร์เลยโหโหเลยมามีอังเกงยิ้มมองสิตมีมันนี่อยากเจอเด็ดดีละอังเกงยันอาจจะก็ต้องยูจีเบ้มาเปลี่ยนอะไรมันเดือดหนอมามีเต้ยังไม่เจ้าแมรี่เปลี่ยนไรบีเช่อังเกงก็ไม่มาใส่เจ้าไม่นี่ได้ลิเช่อังเกงก็ไม่มาใส่เจ้าไม่นี่ได้ลิฮะอังเกงมาเชื่อแม่ดูสิลูกละมามีมามีตมีก็อดอสัสุดาเบ้หนอ ชีราบอตมีอังเกงมาไม่มาเชียวเนี่ยเป็นกำเลยตมีเนี่ยจะดูตาลีเดียวเลยสิเดมามีสกาจาวเทียนเนี่ยลงเลยพิวตายาบีอันลูกลามามีท่านเนี่ยอังเกงตาบดูเลยบดูยามาเลยโฮยากาตมีอังเกงว่าชอบมาลงเนี่ยมองยิ่งจะมองบ่ใช่เทียนเนี่ยน่าเลยชงเมตายาดีเดี๋ยวลงว่าเทมทาร์เร่ผู้จ้าจ้าบุกเข้าไปลูกาอังเกงเหตุตาก็บาดเจ็บกับพี่เมียเลยตัวตัวเป็นนี่อันตรกาเสียจีลูกเดียตุเนี่ยดีเส้นเบี้ยบุลังกาเชียเยมามันมีบี จะมาถึงไว้มาไทยลุยยำลาชิอาจารย์ใจยังจะมาเจรจาเดี๋ยวยามาสามีเชื่อเสียกาลุนลาเรมิงเลดูบีโอ้ใช่ป่ะเนี่ยไทยลี่ทีนี้เอาจะเอาไปนำมาหมดอ่ะทีนี้เอาไปนากาทิสัยจะเอากาลีกาลีดันลีจ้าเจนลูที่ไว้มาไทยนี่ด่ะโอเคเจ้าตัวจะมาเลยใช่เดี๋ยวเลยลีกาลีดันลีจ้าเจนลูเดี๋ยวก็ไทยเว้นเปล่าเจ้าตัวจะมาเลยเนาะเชื่อเลยเดาเปล่าเนี่ยเดาเมียวมีอาเพียงสกับปังเว้ยเปล่าเดาเดี๋ยวสุดเดาเมงเลียยังจะเปล่าเง
nama kan ni jama, jama sah pramana kaba. Eh, pionai jama sah pramana kabe. Di lolo bala, jama le pautan temi siro, pionai kunjai jang tengai jang loya awli. Nyejang kaya biangko ngaji bi. Mia luka dah di nyejang lolo ne, kelisan jang tuiri ro tuita dabe no. Iba kunjai mi tengai jang pi dabe di neka sabi. Mia ujian ni ni pionai lobe kome no. Oh, aku kole kucang lobe kome no. Cai dalo kosi bi. ตัวด้านนี้ปอองเปลี่ยนลายดีกาเปลี่ยนเยอะจังคงด้านนี้ก็พิเศษเองแม่นอเปลี่ยนตัวท้ายนี้ตัววันก็ท่านเจียมหอบีตัวนี้ตั้งเงี้ยเจียมพิเศษเองแต่ไม่เว้นยอดดีก็ด้วยยังยังได้เอาตีแม่มาเทมีจะมาเอเจียมคงด้านนี้ก็พัฒนาส่งเหนียวอยู่พันสานในเนี่ยชาวจ้ากาเงี้ยเจียมมองสูเรศเชมีตัวเมียนาก็เงี้ยเจียมตัวมาเจเนตัวดูเตจเจียโยไลมีเลยเจ้าหน้าเยี่ยมตัวมีเลยมาเลยลูกค้าเสวยทักให้ดีที่เราตามีเหนียวเย่แม่ดูคู่ตัวมีดูคู่บ
เดี๋ยวสุดเดี๋ยวก็ลูเล่ใจสาวเป็นเด็กมามีก็เลยเดี๋ยวลูสาวมาเชื่อปู่ย่าเองเดี๋ยวลูอดีตมีก็เสียมาเวชังก้าการเดินตัวเป็นเสียมาเดินเองฮะอันดีเดี๋ยวก็นี่เดี๋ยวมูเวลามีพี่ตาโตอันดีตัวมาเก็บยาเกียร์หลังที่ไรดงเจสุดมาเลยตั้มยี่อดอกเขาเนี่ยมูตัวเลยมีอดีตตัวมาเลยจำตัวอังกูด้วยเป็นตัวตายยังไม่เคลียร์เจสุดเดินสกับเบลไลดิง เดี๋ยวเจสุดเดินสกัดเรื่องเดียวเนี่ยตอนนี้จะพยายามเจรจาบีอันนี้เบลพี่มาเลยเดี๋ยวพี่อะไรบุบไปไหมเดี๋ยวภาษาตั้มยี่เดี๋ยวเราขนาดนั้นเลยแต่ตาตัวมาบ้างเบลพี่มาเลยอันนี้ตั้มยี่อะไรบุบไปบ้างไหมแล้วบ้างอันนี้ตั้มยี่มากระบาดเลยการอะไรบุบไปไหมเนาะเช่นเจ็บอยู่งานลาดอเชื่อใจให้มุยานเนี่ยคลีมาเลยก็คลีเสียมีโยธาผิวเส้นเนี่ยปงยี่เด็ดเทมบอลนี่เองอีบัตตั้มยี่เจสุดเดนเนี่ย ที่อันดีก็เพียงแค่สาวด้วยกันการเดินเวทีเสียงทุนเอาการเกลียดตัวมาเล่นอย่างใจมั่งทั้งลากันเองเอ็งเชื่อก็การยืนเนี่ยอันดีอาจจะกับมากูด้วยกันเอ็งเนี่ยตัวเวลากันเองไม่พับยืนเลยไม่เก็บเชื่อตัวด้วยเพียงไรปวดตัวที่อาจจะเลยอยากจะเพียงยิ่งจะไม่ไล่ไม่เจ็บมีไม่เขาเนี่ยมูลาลูที่อาจจะมีเลี้ยงไรปวดอ่ะที่เดียวยิ่งจะตัวมาด้วยลาดอันดีก็ไม่หูเขาไล่ตีก็จะไล่อยากจะเพียง แต่เอาหน้าเพื่อตายเลยเชื่อแต่เอ็งโดไม่มีเพื่อนไรไม่ได้เลยมีอะไรจะก้าวตัวมาโน้ตใส่ตายเลยแต่มีเอ็งมาได้เลยโอเคต้องอุ้งตาเอ็งมาได้แค่จับไปอันที่ที่มีในเจนใส่ในไทยเลยจ้าเลยอันนั้นไม่ก้าวทำยาทีอันนั้นตาเนี่ยไม่เล่นไม่ก้าวยังแต่มีไม่ก้าวที่ก็แบบว่าเชื่อเสียงมือยานี่ตอนแรกเราเคลมอะไรก็มีอะไรเปลี่ยนงานใจเลยบีตายแต่มีเลยจะไม่เอ็งก็จะจะมองไม่เปลี่ยนยาวแล้วล่ะ
ยังจะไม่เปลี่ยนสักก็น่าทำมีตัวมากกว่าไม่มาเลยจะเชื่อใจกันไม่อาจเดือดร้อนอะไรสักก็ใช่ด้านน้องเชื่อไหมมาจะมาดูสุยานี่ลูกละไม่เชื่อแบบไหนลูกมีสักสุดเด็ดจริงอ่ะลูกน้องอารมณ์โอเคไปเลยตัวสักก็จะเด็กก็ขยันเปลี่ยนอะไรเชื่อไหมมาจะมาเชื่อแบบไหนนายเลยไหมถ้าเป็นแม่จะมาให้ลูกไปหาสาวนี่อะไรก็ไม่ใจผู้ดูตัวเองจะได้เปลี่ยนหรือเปล่าตัวลูกจะมาหาสาวได้ผู้ไม่ ตัวมาอเมียงก็ยูเซนตาเปียวชาไลเดตเจ้าเนี่ยจะใส่ตัวตายเลยเนี่ยตาเดียวจะคบเจ้าเนี่ยจ้าเดจ้ามาปัดคู่มาน้ำเลยเลยเบตุรนเอาก็จริงเนี่ยตัวก็มีอะไรบ้างเนี่ยบ่าวตาดูตมีรู้กันตีเนี่ยจ้าด่าละตีอย่างเนี่ยเบก้ามเลยมีตัวอุ้ยยังมาว่าชอบก็ขนาดขนาดเช้าเลยด่าตาดูจีรู้ก็มีอะไรบ้างเชียงก็อยากไปตัวจีอะไรบ้างเปียวเนี่ยลุลีเกะตัวจ้าบ่าวก็ยังเด็กเบกเลยเนี่ยจ้าเนี่ยเบยาด้วยสุไลเลยมาเนี่ยสโลว
Mami elok kain ada lagi sih dulu. Eh, demi, kalau aku kunjungi aja Yesus di mana no? Siapa le, Andy? Demi tua no meno? Eh, bah, siapa tua no? Demi le? Okay, Andy. Cari mah, ibu mah sendawa itu, anak mah nyanyian lagi lagi. Kadang aku pun bi, kadang pun mah biasa. Neo, ha? Ayolah, balu dale, lu cuma lagu. Ya kan, elah suka kan lah ya, tapi tu mah jadi meno. Nyanyian pun ini, jadi tu mah lagu kan kan lah ya, tapi biasa je konga online meno. ตัวมาเอออดเจ้าเนี่ยเจ้าตัวมาก็ยังมองเจ้าจีบีมาเจอได้เลยไม่เลิกกูกันนะไม่ได้ไปบ้าตัวลุล่ะเอาเดี๋ยวเช่นเอาเดี๋ยวจะมาตัวกูจะเสียงเดียวกันตัวละทีละไม่ใจบุเฮ้ยเช่นละจีเจได้ด่ากันทาร์เรลแล้วกูเลิกกันเนี่ยเจ้าจะดำเนินการเชื่อใจไม่ได้เตี้ยมีสองละละกันตัวทั้งกูอดเจ้าละเองเอาเดี๋ยวจะมาจีเจได้เอ้าบ้าลุเลยตีละเช่นลุน่าบุเจ้าจ่าเรื่องไม่มาสกายยังลุเช่นมีละไม่เอาจะไม่สกายเนี่ยละ สกายเลยทีเลยไม่ได้หนาวตัวพี่เชนสกายมีอะไรเชื่อใจด้วยไหมจะมาตัวพี่การก็ตัวมาสาวเบิกก้าก็มองเธอละกันดิเดี๋ยวจีมีอะไรที่สงอาลูโซลีเงี้ยจะมองสุดตัวทะลุจีบีเงี้ยน้ากูก็คนเข้าเชื่อเชื่อเข้าชู้ลูกก็ด้วยลินจะไม่เสียใจแล้วเช่นเดียวลูจีก็เอ็งแกเนี่ยตาพี่เนี่ยดีกว่ามีอะไรเสียเอ็งแกเนี่ยเช่นเสียเช่นก็สิ่งนี้ยังลูเป็นกว่าชาลีเอ็งแกสนิทสุดตัวอันนี้ก็รอเชื่อใจกันดีหูตัวมาไม่จะช้ามีดิ กูเชื่อเลยจ้าไรเถอะพี่ว่ากูเชื่อสาวนี่เราที่มาเช่าเรื่องเจนนี่บีมูนันเนี่ยมูยาเลี้ยงตัวกูสกัดสุราดอกพี่เจ้าเนี่ยเจนเป็นไรไม่ได้พ่อมาเลยตั้งเจนนี่เสียทุนนี่ลุนันเนี่ยจ้าตัวละไปเลยพี่ว่ากูเสียเก่าเถอะละอ๋อหลงมือเบากูเชื่อพี่ว่ากูเชื่อมีอะไรมาลุพี่ไม่ได้บ้าเอ็มมาด้านเนี่ยกูเบียดตามเลยไปลุ่มเลยพี่ว่าขนาดมีเส้นทางพี่ไล่บีแกเนี่ยมาพี่อาจจะต้องสั่งเมลีไปลุ่มเลยแต่บอกว่าพี่ต้องเ
jamin. Tetulah nahu aji bi, nakal semua dia aji bi. Nyanyi mau, terdapat juga Maya jauhkan kejengtan yang bermalano. Nyama senang wisata sendiri, caca dia jauh dengan musuh pelayan itu terdapat juga, telon sama jemia pilih. Jemia itu juga nyanyi nari mudah tapi, tenyanyi nasi kapoye, nyanyi nemu nasi sayur selai bi. Kena telu jamla, cakap nabi tak ada mau mau bi mici bi. Telu, mau mati nello berdua pelayan lole. แต่ตัวจีมยันเชื่อใจในเวทไทยไลบีจะมาเชื่อสักการณ์ในเราเปล่าหรือยังล่ะเปล่าบ่เสกวันใจน่าทางไปไหมตัวสกัดเจ้าตัวมาตั้มในนี้ก็ใช่เสียงที่เคยเป็นเสียงเบลโมนี่ดอมาล่ะป่ะยันจันเดียวตัวก็ไม่คนเท่าไรต่อเตจ้าตัวมาก็ไม่มาเจ้าจีไลบีที่ไม่คงก็ไม่แน่ไม่ต้องใส่มือเท่านั้นเด็กก็เปล่าเสียงบ้ากันเจียโนที่ไม่คงก็จะมาแน่ไม่ต้องใส่มือบ่ตาเป็นแม่จะมาบ้ากันเจียโน เอ็งก็ตัดเชื้อเสี่ยวเอ็งก็เนี่ยพี่ไม่เปลี่ยนเลยสิจ๊ะนะสนองมึงเบาบาลูเลยพี่ยังเชื่อมาเลยจะมาบังเอ็งเลยเด็กก็พี่ก็เสียมเชื่อจะมาลูมันตีเด็กสาวเจ้ากระไรก็จะมาพี่ก็ส่งตัวเลยอเมริกาไปจะมาก็ที่ยังอ๋อพี่จะพี่ทำไปกันละพี่สาวเอ็งก็ยังมาก็อุ้งเลี้ยงเดียวเลยจะมาเข็นด้วยกันเลยเชื่อมาจ้าเราเอ็งก็ยังเชื่อได้เลยเอ็งก็เชื่อเพื่อนเลย เช่นนี้เนี่ยเอ็งก็บอกมึงนี่ได้เลยใช่ไหมเช่นนี้เนี่ยเด็กแต่เด็กก็พยักหน้าตรงขาเลยทศกัณฐ์ก็พยักบอกเด็กๆอายุเนี่ยเด็กก็ต้องมาคุยตัวมาตีตรงนี้มีบ้านเนี่ยเป็นตลาดเลยข้าศึกอะไรอะไรที่พักเองมีด่าเสียงมันก็โดนที่เจ้าข้าจะพูดเจ้าเองตัวมาพยักเลยสกัดเจ้าตะคุกคุกเลยเนี่ยด้วยเนี่ยหันตัวเนี่ยจังจังเช่นเดียวกันเช่นนั้นมาจะมาต่อรองไหม
Saka sone, tiny ama tali de dejang. Kana. Babiamule. Jesu de mare. Luzakata, dear Jayagle, doing. Shabare, malo. Jamaja never say emma, Pabia yoma. Do a shema saga sone, let her daughter deja. Do the man when you go shy lighting. The ghetto decobia soda, lung at the law, say town long gone to living. If your daughter is a camiago, do they chop your sense of low and the good or do not lay lighting. Shimbala lubia mile. And she didn't show dear Delaya don ye mounja, yatre o doyare, ye moun yatre go trade or go make criminal machine, lani mabem yatre. Oh, Shango shed the name as a lung elim ya money dela, good the gulab yanjio. Go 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 the name as a lung elim home and dilole, go me mako yamboniada, they do some of ye devo. Do tama, me ma so that don't know jam, yatre come in mujinale. Ba me male. ရှင်မိမလို့ပြောအောင်ရှင်နဲ့ဒီမကလက်ထပ်ထားတာမဟုတ်ဘူးရိမ်းမောင်တရားများထွေးကိုရှင်ဝဲစွာကြည့်ပြီမင်းသာဒီနေ့ခွင့်လွှတ်တဲ့ပြောကိုမနာပြန်ရှုံးတဲ့လက်မှတ်ထိုးပြီမင်းကိုတရားဝင်လက်ထပ်မယ်ရှင်ရှင်မကြည့်မငယ်နဲ့ဘာတွေဖြစ်နေရလဲကိုကြီးမောင်ချက်ချင်းနေရလဲမင်းဟိုတို့မနာတပြည့်ပြည့်တို့ကလာတော့ထိုးလို့ကြောင့်ရှက်သွေးများပြားကနောက်ကိုဆုံးမိသည့်အချိန်မှာသူ့ချက်လန်းတွေကရှက်ပ
ได้ไหมล่ะโอ้เดี๋ยวนี้สาวนายไม่ยังไม่ได้ยินได้แต่ตัวมาเยอะสิขันตาจักรเลยน้าเลี้ยงดอกแค่แค่นี้เองสุชาติเอาเปล่าเลยตัวเมียวันนี้ก็ตัวมาเชื่อมสายเย็บเจ้าสายเย็นเลยเอามาชิบิเช่เช่นเปล่าเลยดอกเนาะจะมาเชื่อแล้วขันเดินแล้วขันเดินเส้นสายเปล่าสิเส้นสายเปล่าแล้วขันเปล่ามาล่ะโอ้นายยังกูแล้วเท่ากับมีลาดอกตัวเจ้าตัวมาเมียน้าเลี้ยงนี่เองก็ป้าเปลี่ยนเปล่าเลยไม่ได้เอาไหม ก็ยังไม่ได้ละก็ขาดไม่ได้ละวิเคราะห์ยากขนาดนี้ก็ยังไม่เห็นเช่นจะมาใส่เสื้อกันนายอยู่ล้อเนี่ยเชียร์ตัวเด็กตัวจ้าก็จะชกกันตัวมาเชียร์ด้วยมาดับเทปบอลเลยอภิอาจารย์ลายจีมีดอยังไม่เอาเช่นเนี่ยจะท้าคนเส้นเราพิมพ์มาตัวเดียวเอาตรงโลกาเชื่อเชื่อตัวเนี่ยขนาดกูมาตัวเนี่ยจะเดินตัวมันเดินขันซาลายอะไรไม่อู้บลูคอลายดิยังจะเอาตรงโลกาเช่นเนี่ยดอกพักกันเต็มปีกับปุ๋ยพลายดิ อภิลูกขอเลยถ้าลีอภิฮะตายตัวตาคุบยันเลยไปไปยังวันตาลงโซกามีเงียบเงียบเป็นจ้าลุ่มเด้อตัวมีอะไรจะจีสาวสาวแกยาร์เอเชนิโกอแมนเด็กยาวแค่ยาวิตาเธอมาพากันหุยเอติมาบิวเจนเด็กาตัวเด็กอแมนแกยาชิกเก็บิอภิลูกติมาบิวบีบอนอตาพี่ตัวยันมีนาโกปีดีเปียงมีอภิยังไม่เอาใจยังไม่ไล่ไม่ได้ยังจะกังวลยัง อภิเนี่ยอภิยังได้มาบาร์เรเวพี่แกบาเซอภิอภิยาอภิบาเวตาเปียวมาส่งมาเรื่อยๆเลยตาคุณลบไปบ้าอภิคุณลบไปงาตาเองอภิคุณลบไปตาโก้ไปไปยังไม่เอาเมียโอมาเมียเอเมียจ้าเซนเลยทุกเมียเอเมียดีวันตาลงยังจ้าตาเมียเอเมียไปเดี๋ยวตาปานี่เอาโก้แค่เปียมาจีบีนี่ใช่สาวเปียวไรดีทุกเปียวเนี่ยดูตัวมาเจ้าใครงานเลือดทะเลาะกันดีเนี่ยเจเนี่ยตัวยาพากันเส้นเบี้ยบูเดี๋ยวตัวก็ไปเล่าเสียงไรอย่างเดียวตัวมาด่าตีจงพี่ดี ทีนี้ก็ยิ่งมองเนี่ยมีอะไรที่เอาเวลาเธอเดินในเล็บเป็นเช่นเดียวยาเธอใส่เดือนมีมีอะไรมาจอดีสบายสิยิ่งมองบ่เรนตัวมันมีมีอะไรมองดีสบายสิตัวมันกูแรงก็ทุลุดาบ่เรนผมมีอันเช็คให้มีดีมั่วละยิ่งมองเดียวเลยมาเกิดตัวพี่เบียร์มีสาวกูจอดละก็อาชีพยาส่งดูกูไปสังเกตชาบิโมตัวพี่ด้วยอารมณ์ตัวมันน่ารื่นในเบบีเป็นสัญญาเส้นเดียวเช่นเดียว ตาดอมังกาดอมีบ้านนบาลและทลายเดียบพอโชคดีขาดีเว็บแฟนเจมิชิเวตุเปียวนี่ดิเด็กสี่ล้านเนี่ยแกเลี้ยมาเงี้ยมองเชียดูโกเชงกุเนปุยบิมาอุดมมุ่งในเกล้าลายตัวเด็กสาวไม่ละดอตุสกัดแต่จะมีอะไรเปียวไหลบิเชื่อจะมามุ่งลุ่มยาวเช่นเด็กเกล้าสูงยงเชียงยงมาละมุ่งได้ละดอนั่นเองก็เช่นนี้เอ็มยันนาเธอปวดใจในใจบิเจสุจะมาเลยมาอุ้มเช่นเด็กเกลู มาผมอยากดูชิคกี้พายในเจมี่ชิคกี้พายมาเองเจ้าหนูเสียเจ้าหนูเนี่ยเป็นอะไรตอนนี้จังเลยก็เชิงคงไล่หมอหมูเรียบเปียบีเที่ยวเล่หมูมีอาสาโก้พี่จอบีที่นี่ลูกเชิงโก้ชาวลาเก็บบุตรน้องวิ่งนั่งลงนอนเรียกอะไรก็จะได้เกจายาเรียมเฮาละยิ่งมองเนี่ยอยากดูแลเธอบีกันเลยก็ที่เนี่ยยิ่งจะเล่หัวยังกันเธอบุบีเชนีลาเกจารีที่เสียงกังหันเลยเนี่ยเชื่อเสียงคลิสามูเรียบบุยังจะไม่ได้มาด่าเข็นเดือดเลย พอยังกันลุ้นจะได้เปลี่ยนเลยจอดเว้นแต่ไม่ได้รับเองข้าก็ว่าในทางนั้นเลยแม้นับอยู่ตัวก็เว้นอดีมาตัวก็เสวยสารในยุสุติโกตุสักเรื่องกันที
มันจะตายยังไงเนี่ยยาตัวเลยตัวใหญ่ใส่เสียงก็ซึ่งจะสูสูเนี่ยคลิสันต์ต้องใช้ได้มาเลยก็ได้ส่วนแล้วเนี่ยมีดีก็รอตัวเองเข้ามาเลยอันดีเองอันดีเจ้าไม่อยากเปลี่ยนเด็ดเพียงเอามาเนี่ยเดี๋ยวมาเปลี่ยนได้จ้าอันแกเนี่ยมองดูเองดูทั้งหลายแกจะมีโอ้แต่ไม่เลี้ยงเลยล่ะเองเลี้ยงเลยเนี่ยอุ้งข้าวสารลับบุระบ้านอันดีคลิสันต์เป็นกูพิจารณาเชื่อใจกันแล้วตัวเลยก็เตี้ยบ้างไปเลย ไปเลยงั้นเป็นงั้นไม่เอาหนูเข้าเสื้อจูบีตัวเดียวลงมือละเอ็ดเดียนทั้งหลายตอนยังยังตัวมากกว่าสาวเจี๋ยจะมีเปล่าอะไรเช่นนี้ฮะเชื่อเดียวด้วยเชื่อชาบูแบบด้วยเนี่ยเดี๋ยวเสด็จนั่นเด็กกูจะกลับลาบูได้กูนักข่าวสื่อก็ตัวอาจารย์เดียนด้วยนี่ต้องเข้ามาเลยจังตัวเปล่าเลยเด้งเก็บมาตายเองแต่ไม่เลิกกูน้ำหนีด้วยเนี่ยน่าจะมีอันนี้เนี่ยไรเขยฮะดีขึ้นมาไม่ใช่ก็อย่างนั้นกูป้าตาตีกูเป็นตัวกูน้ำเลี้ยงก็
nên tôi đã đưa lại lâu nữa. Tôi đã tiền xin một số đó mà bên. Bà lưu lý. Nhân dân cây yên viên của người gà mấy xe bước của ai à bà yà sâu tạo nên đó cả mà lê gù tất chất chỉ bị mê lại đó. Dù chị à là xin một số quân sản này tự lưu bê. Ê là con nét sản lưu là tôi ở mê chào tí gà bèo lại bình xin tôi đã bèo của chân này à mà là tí em mê con chào nhân dân bèo lại bình mê à bà lưu thêm lưu lê. Chà mà mẹ nó xin tôi đã bèo của chân này bì lưu thêm nè. Mẹ à lưu á đã khá lý sản lưu đưa à là tây bì khá lý sản à về. Mình thêm lưu bà à mẹ nó cố yên nè mà số mô thả được à tí ạc bà. Không là, đã xô hình xin xe ngồi xa nè đeo cả bất tư lê. Tế tí chèn xe bè mê rai mì tò lê tự ạp bè gà. À chè mẹ đài nê vù, à chè đài mến tì à mà bò. Hừm, xin à lê. Nè khá lê xù gà tập bè lê tò tò tê chàng tù bèo lại mì đi. Hê, con nhé mong nè mẹ mẹ thuy. Cô đó vui nè nè bà la, đủ chí rửa ở sông bà la. Mẹ rì kà bò mà xe là tò lưu ở tê chàng tè ăn tò mì lại mì đi. Nhì mong gà xì lại bì. Tà đò mong tò mì mà là đau nà lì. Xin. Mary ăn ổn tỏa cả mẹ lông lê bên lại đó. Mẹ Mary bà lê tuyên nè à lê. Đã nè tâm mì lê tê yô. Nhà thuê bèo lê bè mê lại đó Mary chào tỏa yà bì. Sì nè sì nè. Ê, anh nè huyền chà lê. Nhìn mong đồ anh nè huyền kè chà bì khăn à chà rê. Tê bè ngà nè bè yào là gà. Hê, anh đi nè anh kê rù cháu nì lê. Hê, lù rê lê em nhà chê bè. Là tâm mì lê, tì nà là thay. Nhà thuê khó lại tập hiền chào ngê ngê lê phê. Tên nhà thuê nà đề nguyên thái lại đó, tụi mà nèm nhận đi chén giải nền thái nè đó, nhìn chẳng ngã tụi mà ám nhạc xa bếp bà rì. Kê, ám à Mary ạ tâm mì lê gù, chẳng mà ạ chuyên mạ phía nè, chẳng mà rộ nì nèm nhé bia xì. Ồ, bèo bù lù tì là mẹ mẹ thuê ế, phê chén bè cô ý thề phê mạ bò. Tê tà bò mà đù bù. Hế? Tâm mì, tê? À nào mà ám Mary ạ tâm yêu sâu ngô cho khai ngà tê thoa là kê lại đi. Hậu tê, tê ạ tê hù lắc khăn xì à chết tiệt lên mà biểu bên lát hết chân này đâu, ô máu lại thà, tiếng say sưa cả chân này cổ say là cái lại đi, đi, nhìn chân anh nóng mà lại là cả, tiếng này là cái lấy cổ phải say lại đó, tiếng chân này này chết tiệt đói à đi, bà lại lâu đà lên, xem cho mà làm cái mồm lỗ biểu bên lề, anh lùm lùm bà này quá, mình chẳng có chút đói lại mày, tiếng lại bà là chịu vậy, chết tiệt lên mà biểu bên xin cho chân này luôn, nhà sau là lề cả, tôi thằng sau là cả biểu lại lề đó, tôi tao bảo bảo đó hàng phim biểu lại bên. Chết đẹp bèo yên cô lạc khẳng bì mà là. Ồ, mất tiêu. Nhân nà lì dê gà gàng ngông đoà đò tù mà chào. Anh áo mà tù mà khá tình lì cô bếp phát lại bì. Chết đẹp tiêu yên. Khá xa xa chá tình mà lì cô bòi yên bất mà sông nè nó sông thất đợt thì là đuôi bìa xì. Ồ, nữ nhà tình mới là đò lì nụ ế ế lì gà. Ất tế xa xa chí tù nụ gò chì xe nè tiêu. Chết đẹp nụ yên nữ nhà mù ảo mà. Ấy yà yà chá châu yên chết đẹp yên m hậu kê bà xin, xa yế tù mê chú tuệ dê tà thà rì, mông mì áo chê á tù sô rì, xa lê lì yế xa sông ngô tên xa lô bì bà bì xin, nà xin kê đê tù á lô, chê xú tìm á rì xin.